78 বছর ফইয্যন্ত আঁরারে জুলুম গরি গরি ফাআরা দিয়া ফরের অইলে রোহিঙ্গা মুসলমান, কুলি দিয়া ফরের অইলে রোহিঙ্গা মুসলমান, দুনিয়ার মাঝে আছে বেকসুর শিয়াল হাডা ফরের অইলে রোহিঙ্গা মুসলমান। এক এন্দিল্লা একে বাদে দিগর, একবার ন, দুইবার ন, তিনবার ন, চাইরবার, ফাঁচবার হিজরত গরা ফইজ্জে দে রোহিঙ্গা মুসলমানত্তুন। আঁরা হনো আরকানর মাঝে কুবাইন ও শঅরে তোয়াই দে না? আলগ হুকুমত গরিবাল্লা চাইয়ে দে ন? রোহিঙ্গা মুসলমানে আলগ হুকুমত গরিবাল্লা হনত্তন ন চা। রোহিঙ্গা মুসলমান অলে আলগ দেশ বানাইবাল্লা হনত্তন হুকুমত লই মোকাবেলা ন গরে। লাস্টত্তুন হারি ন ফারি, 78 বছর ফইয্যন্ত জুলুম হাই হাই হাইয়রে আল্লার উগ্গুয়া ভালা বন্দারে, আল্লার উগ্গুয়া নেককার বন্দারে, আল্লার উগ্গুয়া আছে, আল্লার এস্তেমাল গইজ্জা বন্দারে, আর জাগার মাঝে সেটিল অইয়রে, আরামর সাথে জিন্দেগি গরেদ্দে, নিজর ফইসা কড়ি লই নিজর এস্পেশাল গাড়ির মাঝে উগ্গুয়া সোয়ার অইয়রে, আরামর জিন্দেগি গরেদ্দে উগ্গুয়া বন্দারে হেদায়ত দিয়রে। ও মর বন্দা, তুই হদুন মানুষ ল, আরকানর মুসলমান অলরে এনগুরি জুলুম গরেদ্দে, ইনরে এক্কানা সাথ দে গই। আরকানর মুসলমান অলরে জুলুমত্তু বাঁচা ল গই। 1 নম্বরর মাঝে ইমান, ইমান হইলে হ, ইসলাম হইলে হ। 2 নম্বরর মাঝে নিজর জান, জান হইলে হ, ফরান হইলে হ। 3 নম্বরর মাঝে ইজ্জত, 4 নম্বরর মাঝে মাল দৌলত। আল্লাহ যারে যেদুন দিয়ে, তইলে আল্লাহ তাআলা আঁরারে হউয়ান নেমত দান গইজ্জে? চাইরগান বড় বড় নেমত দান গইজ্জে। 1 নম্বরত ইমান, 2 নম্বরর মাঝে জান, 3 নম্বরর মাঝে ইজ্জত, 4 নম্বরর মাঝে মাল। এই চাইরোয়ানর ভুতরত্তুন সবচেয়ে কিমতি দামি নেমত অইলদে ইমানর দৌলত। এই ইমান বাঁচাইবাল্লা, ইমান রাকিবাল্লা, ইমান হেফাজত গরিবাল্লা সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন আর তাবে তাবিন অল, আইম্মায়ে মুজতাহিদিন অল, জানরে, ইজ্জতরে, মালরে ফানা গইজ্জে। ইমান রাকিবল্লা জান জালি যগ্গই, ইজ্জত জালি যগ্গই, মাল জালি যগ্গই, তিনিয়ান আল্লার রাস্তার মাঝে কুরবান দিয়রে, তিনিয়ান ফানা গরিয়রে ইমানর হেফাজত গইজ্জে। যদি ইমান লই মোকাবেলা ন, জান হেফাজত গরিবাল্লা বুলি ইজ্জত আদ্দে মাল ফানা গইজ্জে। যদি জান লইয়রে মোকাবেলা ন, ইজ্জত লই মোকাবেলা অ, ইজ্জত বাঁচাইবাল্লা বুলিয়রে মাল ফানা গরে। তইলে ইজ্জত অইতে, মাল অইতে, জান অইতে, তিনিয়ানরে ইমান হেফাজত গরিবাল্লা, ইমান বাঁচাইবাল্লা, বড় বড় নেমত তিনিয়ানরে দা ফানা গরে, কুরবান গরি ফেলে। এই সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অলে, হাজার হাজার সাহাবায়ে কেরাম অলে নিজর জান দি ফেলাইয়ে, মাল দি ফেলাইয়ে, ইজ্জত দি ফেলাইয়ে, ইসলাম আদ্দে ইমান বাঁচাইবাল্লা, আঁই আদ্দে অনে দুনিয়ার মাঝে মুসলমান আদ্দে ইমানদার বনিবাল্লা, আঁই আদ্দে অনে কলিমা আদ্দে ইসলামর গিরস বনিবাল্লা। এই সাহাবায়ে কেরাম অলর দৌরত এই বড় বড় চাইরগান নেমত হইলাম দে হেডে ভুতরত্তুন জান আছে, ইজ্জত আছে, মাল আছে। জান কুরবান দিবাল্লা, জান ফানা গরিবাল্লা আল্লার পয়গম্বরত্তু সাহাবায়ে কেরাম অলরে 2 ঘন্টা, 2.5 ঘন্টা, 1.5 ঘন্টা ওয়াজ গরা ন ফরে। সিরিফ 1 মিনিট এক্কান ওয়াজ লইয়রে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অল জান দি ফেলাইয়ে। হদে হেন আছে নাকি? অনরা ফুনো। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন মদিনা হিজরত গরি 3 নম্বর বছরত মাঝে, 3 হিজরিত মাঝে গজওয়ায়ে উহুদ অইয়ে, 2 হিজরিত মাঝে গজওয়ায়ে বদর অইয়ে, দুশমন অল নিজর হাত হাতিয়ার লইয়েরে, লস্কর লইয়েরে, যেত্তর মাঝে মুসলমান অল লই, সাহাবায়ে কেরাম অল লই, রসুল লই মোকাবেলা গরিবার লাই আইস্যে। জেহাদর মাঢত, লড়াইর মাঢত, উঅরত্তুন ফেন নাই, তলত্তুন তরস নাই। দুশমন মুয়ামুখি আছে দে হেন টাইমর মাঝে বদরর মাঢর মাঝে আল্লার পয়গম্বরে সাহাবায়ে কেরাম অলরে এক্কান এমনেক্কা ওয়াজ গরের। قال رسول الله صلى الله عليه وسلم: قوموا إلى جنة عرضها السماوات والأرض. এদ্দুর ওয়াজ গইজ্জে দিয়া। হডে? বদরর লড়াইর মাঢত সাহাবায়ে কেরাম অলর আমনে সামনে দুশমন, হাত হাতিয়ার লই, তলোয়ার লই, সাহাবায়ে কেরাম অলরে ইসলাম ধর্মরে দুনিয়াত্তুন হাজাই ফেলাইবাল্লা মোকাবেলার মাঝে আইস্যে দে সমত, জান লইয়েরে মোকাবেলা গরিবো দে সমত, আল্লার পয়গম্বরে সাহাবায়ে কেরাম অলরে এক্কান এমনেক্কা ওয়াজ গরেদ্দে, قوموا إلى جنة عرضها السماوات والأرض. এদ্দুর ওয়াজ। ইয়ান আরবিত আঁই হইদি। অনরা ন বুঝো, তারা আরবি দে তল্লা। কি হইয়ে দে বুঝি ফেলাইয়ে। তইলে এমনেক্কা ওয়াজ ইয়ানর মাঝে আল্লার পয়গম্বরে ফরমাদ্দে, ও মোর সাহাবায়ে কেরাম অল, তৈয়ার অ, আগে বড়ো, এন এক্কান জন্নতর তরফ, যে জন্নতর চৌড়ান, যে জন্নতর ফাতাইজ্জা, হাত তক্কা আসমান, হাত তক্কা জমিন, এক্কানর উঅরে এক্কান ন দি চার বইত্যা তার রাখিলে যেত্তর অইবো, জন্নতর এক বাগান, জন্নতর এক্কান কুটা যেত্তর অইবো, এত্তর বড় জন্নতর তরফ তোঁয়ারা আগে বড়ো। এমনেক্কা ওয়াজর মাঝে এদ্দুর হইয়ে দিয়া। আরেকবার ফুনো, দুশমন অলর মোকাবেলাত আল্লার পয়গম্বরে ফরমাদ্দে, قوموا إلى جنة, এন এক্কান জন্নতর তৈয়ারি গরো, এন এক্কান জন্নতর তরফ আগে বড়ো। عرضها السماوات والأرض, যে জন্নতর এক্কান বাগান, যে জন্নতর এক কুটা, যে জন্নতর এক্কান তবকা, হাত তক্কা আসমান, হাত তক্কা জমিনরে এক্কানর উঅরে এক্কান ন দি চার বইত্যা তার রাখিলে যেত্তর অইবো, জন্নতর এক বাগান, জন্নতর এক কুটা, এত্তর অইবো দে এন এক্কান জন্নতর তরফ আগে বড়ো। আসমান হউয়ান? হাত্তান, আঁরা দেখিদ্দে এক্কান। আল্লাহ ফরমাদ্দে, الذي خلق سبع سماوات طباقا. আল্লাহ উয়া জাত, যিবায়ে হাত তক্কা আসমান বানাইয়ে, طبقة فوق طبقة, এক্কানর উঅরে এক্কান তাক তাক হউয়ান বানাইয়ে, হাত্তান। ومن الأرض مثلهن, হেন্দিল্লা জমিনও হাত্তান। হনো মখলুক আইজো আসমানর হনো হাঁছা ছুঁই ন ফারে, দুনিয়ার ইনসান আদ্দে জিন্নাতর অইন্য যে হনো মখলুক অলর আবাদি জমিনর হাঁছাত ফোঁছি ন ফারে, আসমানর হাঁছাত মাঝে ফোঁছি ন ফারে। আল্লাহ জাতে পাকে হাত তক্কা আসমান আদ্দে হাত তক্কা জমিন বানাইয়ে, আল্লার পয়গম্বরে ফরমাদ্দে হাত তক্কা আসমান আদ্দে জমিনরে এক্কানর উঅরে এক্কান ন দি চার বইত্যা তার রাখিলে যেত্তর অইবো, এত্তর বড় এক্কান জন্নতর তরফ আগে বড়ো। 14ওয়ান তালরে এক্কানর উঅরে এক্কান দিলে হউয়ানত জাগা মারিবো? এক্কানত জাগা মারিবো ন, এক্কা উঁচল অইবো দেরি। যদি 14ওয়ান তালরে এক্কানর উঅরে এক্কান নদী যার মইধ্যে তারে রাকিলে জাগা বড় ন অইবো, ডঁর মারিবো। ইয়ায়ো হাত তক্কা আসমান, হাত তক্কা জমিনরে, এক্কানর উঅরে এক্কান নদীয়রে যার মইধ্যে তারে রাকিলে যেত্তর অইবো, জন্নতর এক বাগান এত বড় অইবো। হদে হেন কেন বড়? বুহারি শরীফর রেওয়ায়াত। আল্লার পয়গম্বরে ফরমার, إن في الجنة شجرة يسير الراكب في ظلها। জন্নতর এক সওয়ারি, জন্নতর সওয়ারি উগ্গা, জন্নতর উগ্গা যদি জন্নতি জুয়ান জন্নতির সওয়ারির মাঝে সুয়ার অই, জন্নতর মাঝে যেদুন দাজে গাছ অল আছে, গাছ অলর ভুতরত্তু উগ্গা গাছর যদি ছায়ারে যদি তওয়াফ গরি, ছায়ারে যদি সাইরি গরেদ্দে অইতো গেলে, 100 বছর ফইয্যন্ত আগাগুড়া সাইরি গরিয়রে আল্লার পয়গম্বরে ফরমাদ্দে, لا يقطعها। ফুরাই ন ফারিবো। আল্লাহ কুরআনত ফরমাদ্দে, وظل ممدود। আল্লাহ তাআলা এ দুনিয়ার মাঝে কলমা ফইজ্জে দে لا إله إلا الله محمد رسول الله। ইমানর হালত মাঝে সুবহানাল্লাহ ফইজ্জে দে ইয়ানর জাগার মাঝে, সুবহানাল্লাহ ফইজ্জে দে ইয়ানর বদলার মাঝে জন্নতত উগ্গা গাছ তৈয়ার গইজ্জে, সুবহানাল্লাহ ফইজ্জে দে ইয়ানর বদলাত জন্নতত উগ্গা গাছ তৈয়ার গইজ্জে, আলহামদুলিল্লাহ হইয়রে তসবিহ গইজ্জে দে ইয়ানর বদলার মাঝে উগ্গা গাছ তৈয়ার গইজ্জে, আল্লাহু আকবার হইয়ে দে ইয়ানর বদলার মাঝে উগ্গা গাছ তৈয়ার গইজ্জে। আল্লাহ জাতে পাকে ইমানদার অলল্লা বুলি জন্নতর বাগান রাইক্কে দে, জন্নতর এক বাগানত মাঝে যদি জন্নতর জোয়ান উগ্গা, জন্নতর সওয়ারির মাঝে সোয়ার অইয়রে যদি সাইরি গরেদ্দে অইতো গেলে, জন্নতর উগ্গা গাছর ছায়ার মাঝে 100 বছর যদি অরে চলেদ্দে অইতো গেলেও, জন্নতর উগ্গা গাছর ছায়া হতম গরি ন ফারিবো। হেন অইলে গাছ হনো জাগাত উগ্গা আছে দে অইতো গেলে বাগান হনো নাকি 100, 200, 500, 1000 থাকে দে ইয়ানরে বাগান হঅ দে। বেশ থাইলে ন বাগান হঅ দে। তইলে এক বাগানর এক গাছর ছায়া যদি 100 বছর ফইয্যন্ত যদি উগ্গা জোয়ানে জন্নতর সওয়ারির মাঝে সোয়ার অই সাইর গরি ফুরাই ন ফারেদ্দে অইলে হত বড় জন্নত অইবো ফান লাগে। তইলে আল্লার পয়গম্বরে ফরমাদ্দে, قوموا إلى جنة عرضها السماوات والأرض। ও মর সাহাবায়ে কেরাম অল, আল্লাহ দিয়ে দে জানাত দে মাল লইয়রে, আল্লাহ দিয়ে দে জানাত দে মাল ইজ্জত লইয়রে, আল্লার কলিমা দুনিয়ার মাঝে চালু গরিবাল্লা, আল্লার দিন দুনিয়ার মাঝে সায়ে যায় গরিবাল্লা, দুনিয়ার কোনা বকোনা ইসলাম ধর্ম ফইলাইবাল্লা বুলিয়রে, এ দুশমন অলর মোকাবেলাত যঅ, দুশমন অলর মোকাবেলাত যঅ। হেন যত্তত বয়ান গইজ্জে মিনিট এক্কান ওয়াজ। এ মুজাহিদ অলর ভুতরত্তুন, সাহাবায়ে কেরাম অলর ভুতরত্তুন এক সাহাবি যিবার নাম হযরত উমাইর রাদিয়াল্লাহু তাআলা আনহু। فقال عمير بن الحمام الأنصاري رضي الله تعالى عنه: بخ بخ। হযরত উমাইর রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, সাবাস, সাবাস। হযরত উমাইর রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গম্বরর 1 মিনিটে ওয়াজ ফুনিয়রে জন্নতর এক্কান বাগান, জন্নতর এক দাজে কুটা, হাত তক্কা আসমান, হাত তক্কা জমিনর এক্কানর উঅরে এক্কান নদী, যার বইত্তা তারে রাকিলে যেত বড় অইবো, এত বড় অইবো দে জন্নতর হতা ফুননর ফরে হযরত উমাইর রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, বখিন, বখিন, সাবাস, সাবাস, এন হইয়ে। আল্লার পয়গম্বরে ফরমার, ও উমাইর, ما يحملك على قولك بخ بخ؟ ও উমাইর, আঁই জন্নতর এক্কান বাগান, জন্নতর এক কোঠা, হাত তক্কা আসমান, হাত তক্কা জমিনরে এক্কানর ফরে এক্কান নদী যার মইধ্যে তার রাখিলে যেত্তর অইবো অই, এ হতা ইয়ান তুই ফুনিয়রে সাবাস সাবাস কিয়ল্লা হইয়স? আঁই হইয়ি দে হতারে তত্তু বিশ্বাস ন অলা নাকি? হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, فقال لا، يا رسول الله, অনর হতারে বিশ্বাস ন অলা দে ন, অনর হতারে কেনে বিশ্বাস ন গরিয়ুম? অনর দইল্লা উগ্গুয়া জাতে 60 বছর, 3 বছর হায়াত হাডাদ্দে, অনর হায়াতরে আঁরা অনরে যেতদিন লত ফাই এতদিন, অনে ফুরা হায়াতর মাঝে এক্কান মিছা হতা ন হদে এন উগ্গুয়া জাত, অনর হতারে কেনে আঁরা বিশ্বাস ন গরিয়ুম? আঁই কিয়ল্লা হই দে হই ফারনে? إلا رجاء أن أكون من أهلها. ও আল্লার রসুল, আল্লাহ দিয়ে দে আঁরে জানাত দে মাল, আল্লার দিয়া জানাত দে মাল ইজ্জতরে যদি আঁই আল্লার দিনল্লা যদি অরে আঁই কুরবান দি ফারি দে অইলে, আঁর দইল্লা বালা কুয়াইল্লা, আঁর দইল্লা বর কুয়াইল্লা হন ন অইত ফারে, এন হইয়রে আঁই এ জন্নতর আশা গরিয়রে হইয়ি দে। জান হনে দিয়ে? আল্লাহ। ইজ্জত হনে দিয়ে? আল্লাহ। মাল হনে দিয়ে? আল্লাহ। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. ইন বেগ্গুন হনে দিয়ে দে? আল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ইয়া রাসূলুল্লাহ, বিশ্বাস গরি হইয়ন দে না, হে জন্নতর বাকি গনি ফারিন নে আশা গরিয়রে হইয়ন দে। হেন যত্তর মাঝে হইয়ে, আল্লার পয়গম্বরে দোয়া গরের, فإنك من أهلها. ও উমর, তুই যদি অরে হে জন্নতর আশা গরিয়রে সাবাস দিয়স দে অইতে গেলে, আল্লার জাতে পাকে তরে হে জন্নতর বাকি বানাইবো। এন হইয়ে মাত্তর হযরত উমরত্তু থইলার মাঝে হদুন হাজুর আইস্যিল। فأخرج تمرات من قربه. হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু নিজর থইলাত্তুন হদুন আতগলা দিয়রে মুডত মাঝে হাজুর লইয়ে। فجعل يأكل منهن. হিন্দি উগ্গুয়া উগ্গুয়া হা শুরু গইজ্জে। হাইতে হাইতে উগ্গুয়া দুয়া তিন্নুয়া হাইয়ে। ইয়ার ফরে আল্লার পয়গম্বরর সাহাবি হদ্দে, قال لئن أنا حييت حتى آكل تمراتي. আল্লার পয়গম্বরে যে জন্নতর বাকি বনিবাল্লা হইয়ে, যে জন্নতর তরফ আঁরারে আগে বাড়িবাল্লা হইয়ে, আঁই যদি হাজুর ইন যদি মুঠ বরাবর হাইদ্দে অইতে গেলে, মুডত মাঝে লই দে ইন যদি উগ্গুয়া উগ্গুয়া হাইদ্দে অইতে গেলে, আঁত্তুন দাজে সময় বেশি লাইবো, লাম্বা সময় লাইবো। এন হইয়রে কি গরি ফেলাইয়ে? যেদুন হাজুর আইস্যিল, বেগ্গুনরে মেলা দি কি গইজ্জে? فرمى بما كان معه من التمر. আল্লার পয়গম্বরর সাহাবি আতর মাঝে হাজুর লইল্লা হাজুরুন আর ন হাইয়রে মেলা দি ফেলনর ফরে আল্লার পয়গম্বরর সাহাবি ওয়াইশ্যা বাঘর মতন, হইল্লা শিয়ারর মতন, ও দুশমনর মুন্তু আছে দে, দুশমনর লই মোকাবেলা গরিবাল্লা বুলিয়রে দাসে তৈয়ার অইয়রে দুশমনর মোকাবেলার মাঝে গইল্লে গই। গলি আল্লার পয়গম্বরর সাহাবির হেকায়তরে ওয়াকিয়ারে বয়ান গরেদ্দে, حتى قاتلهم، ثم قاتلهم. আল্লার পয়গম্বরে হাজুরগুন আতত্তু মেলা দি এ দুশমনর লইয়রে মোকাবেলা গরের। মোকাবেলা গইত্তে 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 হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর নসিবর মাঝে, কোয়ালত মাঝে, আল্লার বন্দার কোয়ালর মাঝে, আল্লার বন্দার তকদিরর মাঝে শাহাদতর দা লেখা আছিল। আল্লার বন্দা দুশমনর তরফত্তুন মারি লইয়রে حتى قتل, আল্লার বন্দা শহীদ অই গিয়ে গই। إنا لله وإنا إليه راجعون. তইলে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু এ নিজর আদইজ্জা জান দি ফেলাইলো দে। 2 ঘন্টা 1.5 ঘন্টা ওয়াজ গরা ফইজ্জে না? হদ্দুন ওয়াজ গইজ্জে দে? আল্লার পয়গম্বরে আধা মিনিট এক্কান ওয়াজ গইজ্জে দে, قوموا إلى جنة عرضها السماوات والأرض। এদ্দুর ওয়াজ শুনিয়রে সবচে নিজর আদইজ্জা কিমতি, সবচে নিজর আদইজ্জা দামি জান, সবচে নিজর আদইজ্জা জান দামি ফরানরে আল্লার রাস্তার মাঝে কুরবান দি ফেলাইয়ে দে না। তইলে ইয়া আঁরা 2 ঘন্টা, 2.5 ঘন্টা, 1.5 ঘন্টা ওয়াজ গরনর ফরেও আঁরা কুরআন আর হাদিসত্তু যে হতা ফুনি ইন নিজর হায়াতর ভুতরে আনিবাল্লা আমলত কিয়া আনি ন ফারির? তইলে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অলে কুরআন আর হাদিসর হতা যেন্দিল্লা ফুনিতো, হেন্দিল্লা আমলর ময়দানত লামিয়রে জন্নতর বাকি বনিতো। হদে হেন্দিল্লা আর আছে নে? গজওয়ায়ে বনুল মুস্তলক, গজওয়ায়ে খন্দক, আবু সুফিয়ান দুশমন অলর তরফত্তু লিডার বনি, কমান্ডার বনি, সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন লই রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লই মোকাবেলাত আইস্যে দে সমত আল্লার পয়গম্বরে দুশমন অলরে সামনে লইয়রে অদে এক্কান আধা মিনিট ওয়াজ গরের। অদে ওত্তুন ছানি নাই, ওত্তুন ফেন নাই, তলত্তুন বিছানি নাই, যাইবার ফরে নাস্তা নাই, ফঁডে মাঝে ফান নাই। দুশমনর মোকাবেলা, জান লই খেলা তো চলেদ্দে সমত, আল্লার পয়গম্বরে গজওয়ায়ে খন্দকত সাহাবায়ে কেরাম অলরে এক্কান আধা মিনিট ওয়াজ গরের। আল্লার পয়গম্বরে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: إن الجنة تحت ظلال السيوف। এদ্দুর ওয়াজ গইজ্জে দিয়া। ইয়ান অনরা ন বুঝো আরবি দে। আল্লার পয়গম্বরর জুবানত্তু ফুননর ফাঁতি ফাঁতি সাহাবায়ে কেরাম অলে বুঝি ফাইজ্জে। তইলে আল্লার পয়গম্বরে মিনিট এক্কান ওয়াজ গইজ্জে দে কি? إن الجنة تحت ظلال السيوف। ইয়ানর মাঝে কি হইলো দে? আল্লার পয়গম্বরে ফরমাদ্দে, ও মর সাহাবায়ে কেরাম অল, যে এক্কান আরামর জাগা, শান্তির জাগা, আল্লার নেমতর জাগা, আল্লার দিদারে ইলাহি আর লেকার জাগা আছে, ইয়ান অইলদে দুশমন অলর হাতিয়ারর ছায়ার তলে। জন্নত হডে? হাতিয়ারর ছায়ার তলে। এন হইয়ে মাত্তর فقام رجل رث الهيئة। উগ্গুয়া সেদের বেদের মিক্কা মানুষ উগ্গুয়া উড়িয়রে থিয়াইয়ে গই। হসর ফুরান, মাথা টাথা আঁসুজ্জা, নাত্তে চুল হাডা ন, হেট মাথাত দিয়া ন, বুট ফিন্দা ন, হসর নুয়া ন, মাথার মাঝে তেল দিয়া ন। সাহাবায়ে কেরাম অলে আঁরার দইল্লা ফারত গরি দুনিয়ার আইয়াশি খুশি গরিয়রে ন চলে। এ দুশমনর মোকাবেলাত, গজওয়ায়ে খন্দকর মোকাবেলাত দুশমন অলর আমনে সামনে আল্লার পয়গম্বরে 1 মিনিট এক্কান ওয়াজ গরেদ্দে, إن الجنة تحت ظلال السيوف। এ জন্নত হাতিয়ারর ছায়ার তলে। এন হনর ফুঁয়াতি ফুঁয়াতি আল্লার এক বাহাদুর বন্দা উড়িয়রে হদ্দে, فقام رجل رث الهيئة। সেদের বেদের মিক্কা উগ্গুয়া, ফাডা সুডা হঅর, ফুরান হঅর ফিন্দা, মাথা আঁসুজ্জা, উড়িয়রে হদ্দে, যিবায়ে বয়ান গরের হযরত আবু মুসা আশআরী রাদিয়াল্লাহু তাআলা আনহু। يا أبا موسى الأشعري رضي الله تعالى عنه، أأنت سمعت رسول الله صلى الله عليه وسلم؟ ও আল্লার পয়গম্বরর সাহাবী, অনর শুদ্ধর নিজর হানে জন্নত হাতিয়ারর ছায়ার তলে হদ্দে হতা ইয়ান অনর শুদ্ধর হানে ফুইন্নো দে নে? তাকিদ গরেদ্দে। হযরতে আবু মুসা আশআরী রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ও আল্লাহর নবীর সাহাবী, আঁর নিজর শুদ্ধর হানে, শাইয়ান হানে আল্লাহর নবীর জুবানত্তু ফুইন্নি দে, إن الجنة تحت ظلال السيوف। জন্নত হাতিয়ারর ছায়ার তলে। তইলে হযরতে আবু মুসা আশআরী রাদিয়াল্লাহু তাআলা আনহুত্তুন এ হতা ইয়ান, ওয়াজ ইয়ান ফুননর ফরে এক গরিব সাহাবী ইবা فرجع إلى أصحابه, নিজর হদুন দুস্ত আহবাব অল, মুজাহিদিন সাথী অল আছে দে হিতারার তরফ আইয়েরে হদ্দে, فقال أقرأ عليكم السلام। ও মর দুস্ত আহবাব অক্কল, আঁই লই তুঁয়ারা লই আগে আছে এক জাগাত আছিলাম, আঁই লই তুঁয়ারা লই এক কুয়াতে আছিলাম। আঁই আল্লাহর নবীর পাক জুবানর পাক হাদিস, আল্লাহর নবীর দাসে এক সাহাবীত্তুন ফুনিলাম, জন্নত বলে হাতিয়ারর ছায়ার তলে, আঁই জন্নতত যন বাদে এডে আর দেরি গইত্তাম ন। এন হইয়েরে আঁই জন্নতর দরওয়াজার মাঝে কদম রাখিয়ুম বই। আঁত্তুন উগ্গা তুঁয়ারা আলবেদায়ী সালাম গরো, কবুল গরো। أقرأ عليكم السلام। আঁই তুঁয়ারারে উগ্গা আলবেদায়ী সালাম দির, তুঁয়ারা আঁরে আর লত ফাইতা ন, আঁই জন্নতর তরফ যা শুরু গরিয়ুম। الوداع کہتا ہوں تم کو چشم پر نم ہے مگر، دل نہ سہتا ہے جدائی، پارہ ہوتا ہے جگر۔ সাহাবায়ে কেরাম অল আর যিন আছে, নিজর দুস্ত আহবাব অলরে আলবেদায়ী সালাম দি, আল্লাহর নবীর বাহাদুর সাহাবী, ثم مشى بسيفه إلى العدو। নিজর তলোয়ারগান দাজা হাঁদত মাঝে লইয়রে, হোঁইল্লা শিয়ারর দইল্লা তেজ গরিয়রে, দুশমন অলর তরফ যা শুরু গইজ্জে। যাইতে যাইতে দুশমন অলর দাসে সফত মাঝে গরিয়রে, فضرب به, দুশমন অলরে তলোয়ার লই মারের, দুশমন অলরে তলোয়ার লই মারের, দুশমন অল লই কেতাল আর জিহাদ গরার রইয়ে, গইত্তে গইত্তে আল্লাহর বন্দার কুয়ালত মাঝে, তকদিরত মাঝে শাহাদতর লেখা আছিল। আল্লাহর পয়গম্বরে ফরমার, حتى قتل। হযরতে ও রসুলর সাহাবী, যিবা সেদের বেদের হঅর লইয়রে, মাথা সুজ্জা গরিব মাইনষর দইল্লা, উগ্গা মুসাফিরর দইল্লা মানুষ, আল্লাহর পয়গম্বরর সাহাবী দুশমনর মোকাবেলাত যাই, আধা মিনিট এক্কান ওয়াজ ফুনিয়রে, জন্নতর দরওয়াজার মাঝে কদম রাখি শহীদ অই গিয়ই। إنا لله وإنا إليه راجعون। তইলে সবচেয়ে কিমতি ইমানর বাদে 3 নম্বর দামি চিজ, আল্লাহর রাস্তাত দিবাল্লা, ফানা গরিবাল্লা তৈয়ার অইয়ে দে, 2 ঘন্টা 2.5 ঘন্টা ওয়াজ গরা ন ফরে। ইতারারে তো আধা ঘন্টা ন, আধা মিনিট ওয়াজ গরা ফইজ্জে। হেন্দিল্লা নিজর সবচেয়ে দইজ্জা জান সাহাবায়ে কেরাম অলরে ওয়াজ গরা ন ফরে, ওয়াজ গরা ন ফরে দে দিবাল্লা তৈয়ার অইয়ে দে, অনরা ফুনো। 3 হিজরিত গজওয়ায়ে উহুদর এলান অইয়ে, আবু সুফিয়ান কমান্ডার বনি, ইয়া খালিদ বিন ওয়ালিদ ইমান ন আনে, হযরতে আমর বিন আস ইমান ন আনে, তারা যার যার বইত্তা তেতে কমান্ডার বনি, বেগ্গুনর সর্দার আবু সুফিয়ান বনিয়রে দাসে রসুল লই আর সাহাবায়ে কেরাম অল লই উহুদর মাঠর মাঝে মোকাবেলা গইত্তো আইস্যে দে সমত সাহাবায়ে কেরাম অলে রসুলরে জিহাদর এলান দি ফেলাইয়ে। ও মর সাহাবায়ে কেরাম অল, দুশমনর মোকাবেলাল্লা, জিহাদল্লা তৈয়ার অ। সাহাবায়ে কেরাম অল যার বইত্তা তেন না লই যারগই। যার বইত্তা তেন না লইয়রে কুট্টাইয়রে উহুদর মাঠর মাঝে জিহাদত লামি যার। আল্লাহর নবীর এক সাহাবী, অনরা ফুইন্নো দে আছে, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু। নুয়া নুয়া বিয়া গইজ্জে দে। দুই এক দিন আগত্তু শাদি অইয়ে দে, নুয়া বিয়া গইজ্জে দে। এলা আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যেত্তর মাঝে উহুদর মাঠত জিহাদত যারগই দে ইয়ান হবর ফুইন্নে, দুশমন অলর মোকাবেলাত। আল্লাহর পয়গম্বরর সাহাবী হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু ফুঁয়াইত্তার সময় আইন্য গইজ্জে রাতিয়া মিয়া বিবি খুশি গরিয়রে এন্দিল্লা মুবাশারাত আর জেমা গরনর ফরে ফুঁয়াইত্তার সমত মাঝে সাহাবায়ে কেরাম অলর তৈয়ার অইয়রে যারগই দে ইয়ান ফুনিয়রে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু জেহাদর শৌক আদ্দে জজবা লইয়রে দুশমন অলর মোকাবেলাত মাঝে গিয়ে গই দে, গোসল গরিবল্লা খিয়াল নাই। জনাবতর হালতত, এই নাফাইক্কা হালতর মাঝে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু উহুদর লড়াইর মাঝে শরিক অইয়ে। আল্লাহর বান্দা দুশমনর লই মোকাবেলা গইত্তে গইত্তে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু দুশমন অলর তলোয়ারর তলে, দুশমন অলর মাইর লইয়রে আল্লাহর বান্দার কুয়ালত মাঝে, আল্লাহর বান্দার নসিবত মাঝে শাহাদতর হুকুম আইস্যিল। আল্লাহর বান্দা উহুদর মাঠত মাঝে ফরান দি ফেলাইয়ে। ইবারে অনো ওয়াজ গরা ফইজ্জে না? জিহাদত দুশমনর মোকাবেলাত যারগই দে, আল্লাহর পয়গম্বরে এলান গইজ্জে দে ফুনি, গোসল গরিবল্লা সময় ন লো। আল্লাহর পয়গম্বরর সাহাবী এত বড় গায়রতমন আর এত বড় বাহাদুর, এত বড় শৌকওয়ালা, জজবাওয়ালা, গোসল গরিবল্লা সময় ন লইয়রে দুশমন অলর মোকাবেলাত যাইয়রে নিজর আতজ্জা জান দি ফেলাইয়ে। এলা উহুদর মাঠত দুশমন অলর মোকাবেলাত 70 জন সাহাবায়ে কেরাম অল শহীদ অনর ফরে, লড়াই ফতহ অনর ফরে, দুশমন অল লড়াই ফতহ গরি বাদে লড়াই খতম অনর ফরে, হঁড়িয়রে যেত্তর মাঝে মক্কা আই যারগই, আল্লাহর পয়গম্বর রসুলর সাহাবায়ে কেরাম অলরে লইয়রে হন্নে হন্নে শহীদ অইয়ে, হন্নে হন জাগাত আছে, ইয়ানরে চেক গরিয়রে চাদ্দে অত্তর মাঝে লাশ অক্কলরে, শহীদ অলরে এক জাগাত জমা গরেদ্দে টাইমত, যার যার শহীদ অলরে তেতে দাসে নিজর নিজর ঘরত আনেদ্দে সমত, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর লাশরে দেহেদ্দে, আসমান আদ্দে জমিনর মাঝে জন্নতর চান্দির তস্তরির মাঝে, জন্নতর চান্দির হাইত্তার মাঝে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুরে জন্নতর নাহারর ফানি লইয়রে গোসল দেদ্দে দেখে। সাহাবায়ে কেরাম অলরে শহীদ অইয়ে দে ইনরে মাঠত্তুন যার যার বইত্যা তেতেলি আইয়ের। আল্লাহর পয়গম্বরে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর বিবির ঘরত মাঝে হতা ফুছার লইবল্লা দি ফেড়াইয়ে। হযরত হানজালার বিবিত্তুন ফুছার লঅগই। হযরত হানজালা নাফাকর হালতত আছিল নিকি ফুছার লঅ। ফুছার লইয়েরা, ওই, আঁরা দুনিজন রাতিয়া খুশি হাসি গইজ্জি দে সমত, যেত্তর মাঝে তুঁই রসুলর সাহাবী, সাহাবায়ে কেরাম অল বেগ্গুন তৈয়ার অইয়রে জেহাদর মাঠত যারগই দে ফুইন্নে, হেতুনত মাঝে গোসল গরিবল্লা সময় ন লই, শৌক আদ্দে জজবা লইয়রে নিজর তলোয়ারগান লইয়রে দাসে ওয়াইচ্ছা বাগ জাবান নেলি গিয়ই দে। এন হইয়েরা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম অলর মজমুয়ার মাঝে হদ্দে, আঁর সাহাবী নাফাকর হালতত আছিল দে তল্লা, আঁর সাহাবীরে জমিনর উঅরে গোসল ন দিয়রে আসমানর তলে ফেজার মাঝে জন্নতর ফানি লইয়রে ফরিস্তা অলে গোসল দেদ্দে। হযরত আবু সাদ সাঈদি রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুরে জমিনর মাঝে লামাই দঅনর ফরে আল্লাহর পয়গম্বরে চাদ্দে সমত মাঝে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর মাথাত্তুন ফানি অক্কল টপকি টপকি ফরের। তত্তাজা গোসলর ফানি ফরের। তইলে মুহতারাম আর বুজুর্গ দুস্ত, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুরে ওয়াজ গরা ন ফরে, সিরিফ দুশমন অলর মোকাবেলা অদ্দে জেহাদর কাজে, জেহাদ কায়েম অদ্দে, জেহাদ তৈয়ারি অদ্দে ইয়ান ফুনিয়রে আল্লাহর পয়গম্বরর সাহাবি জানাবতর গোসল গরিবল্লা সময় ন লইয়রে দুশমন অলর মোকাবেলাত মাঝে যাইয়রে নিজর সবসে আদইজ্জা কিমতি জান দি ফেলাইয়ে দে ন না? ইয়ার ফরে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুরে যেত্তর মাঝে দফন দের, দফন দিতো লই যাইবার সত জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শহীদ অলর ফিছে ফিছে আছে। আল্লাহর পয়গম্বরর বলে ফঅর মুড়িত তুলি তুলিয়রে বুইজ্জা অলর উঅরে বাদ দি বাদ দি হাঁডের। সাহাবায়ে কেরাম অলে ফুছ গরেদ্দে, ইয়া রাসূলুল্লাহ, আজিয়া অনে উহুদর লাশ অলর জানাজা ফইত্তো আইয়দ্দে সমত মাঝে মুনতুন হযরত হানজালার লাশও আছে। অনে ফঅর মুড়ি বাজাইয়রে, ঠেঙর ফাতা বাজাইয়রে কেনে হাঁডর? এতুনর মাঝে আল্লাহর পয়গম্বরে জোয়াব দেদ্দে, মর সাহাবায়ে কেরাম অলর জমাত, মর সাহাবায়ে কেরাম অলর জানাজাত, মর সাহাবায়ে কেরাম অলর জানাজাত, খুসুসত হযরত হানজালার জানাজাত, আল্লাহর ফক্কত্তুন এদুন ফরিস্তা দি ফেড়াইয়ে, ফরিস্তা অলর জাফাজাফির জরিয়া, ফরিস্তা অলর ঝামেলার জরিয়া, ঘিসাঘিসি অনর জরিয়া, আঁই রসুলে ঠেঙর ফাতা ফেলাই ন ফারিদ্দে। তইলে এ হতা ইয়ান হইতো চাইদ্দে, সাহাবায়ে কেরাম অলরে জান দিবল্লা লাম্বা ওয়াজ গরা ন ফরে। আধা মিনিট্যা ওয়াজ লইয়রে সাহাবায়ে কেরাম অলে জান দিবল্লা তৈয়ার অইয়ে। কি সাহাবায়ে কেরাম অল গিয়ে দে বা না, নাকি রসুলও গিয়ে? আল্লাহর পয়গম্বর 7 বছরর মাঝে নিজে হুদে কমান্ডার বনিয়রে, সেপাসালার বনিয়রে, সাহাবায়ে কেরাম অলরে সাঁত লইয়রে, 27 সল দুশমন অলর মোকাবেলার মাঝে জেহাদ গইজ্জে, গজওয়া গইজ্জে। হেডে বুতুত্তু হইলাম দে, 3 হিজরি, 2 লম্বর গজওয়া। হযরতে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলরে ফুয়াতি লইয়রে উহুদর মাডত মাঝে যেত্তে লাইম্মে গই, উহুদর ফাররে ফিড্ডা হত্তু দিয়রে, মদিনা শরীফরে মুমিক্কা দিয়রে, দুশমন অল লই মোকাবেলার মাঝে সফবন্দি গরেদ্দে সমত আল্লাহর পয়গম্বরে উগ্গুয়া সাহাবি হযরতে আব্দুল্লাহ বিন জুবাইররে 50 সাহাবায়ে কেরাম অল অবার তীরমাল অইয়া বাহাদুর বাহাদুর 50 সাহাবায়ে কেরাম অলর লিডার বানাই, কমান্ডার বানাই। উহুদর ফার, বান্ডা উত্তু উগ্গুয়া ফার আছে, যিবার নাম জবলে রুমাত। যিয়ানত্তুন দুশমন অল ময়দানর মাঝে গলি আইবার আশা বেশি আছে, খতরা আছে। ইয়ানত্তুন হযরতে আব্দুল্লাহ ইবনে জুবাইররে 50 সাহাবির লিডার বানাইয়রে ইয়ান মাঝে ফারা দিয়ে। আল্লাহর পয়গম্বর ফরমাদ্দে, "ও আব্দুল্লাহ ইবনে জুবাইর, তুঁই এ 50 সাহাবায়ে কেরাম অল লই ইয়ান মাঝে থাকিবা, ইয়ানত্তুন দুশমন অল ফিছত্তুন মাডত মাঝে গলিবার খতরা আছে। আঁরা জিতিলেও তোঁয়ারা আঁই যেতুন ন হই এতুন লামি ন আইবা, আঁরা হঁডিলেও বেগ্গুন মারা হাইলেও তোঁয়ারা অদত্তুন ন লড়িবা।" এন হই হযরতে আব্দুল্লাহ ইবনে জুবাইর রাদিয়াল্লাহু তাআলা আনহুরে এ ফারর ঘাঁটি ইয়ানর মাঝে 50 জন সাহাবায়ে কেরাম অলরে লইয়রে আমির বানাই, ইয়ান মাঝে ফারা দিয়রে রাইক্কে। আল্লাহর পয়গম্বর মাডত মাঝে থিয়াই সাহাবায়ে কেরাম অল লইয়রে দুশমন লই মোকাবেলা গরের। গইত্তে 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 সাহাবায়ে কেরাম অল আইস্যিল দে 700। হশ? দুশমন অল আইস্যিল দে 3000। কিন্তু যার মাঝে মদিনাত্তুন রসুলর ফুয়াতি 1000 গিল, বদরর মাডত যাইবার আগে আগে 300 দাসে মানুষ, বজাহের মুসলমান, ভুতরে মুনাফেক আর কাফের, রসুলর ফুয়াতি যাইয়রে বদরর লড়ার মাঢত মাঝে ফোঁছিবার আগে আগে তারা 300 মানুষ, আব্দুল্লাহ ইবনে উবাই ইবনে সলুল 300 মানুষ অলরে লইয়েরে ওয়াফেস ফিরি আগিয়ে গই, আর 700 মানুষ আছিল। এ 700 লই 3000 লই মোকাবেলা গরা গইত্যে গইত্যে আল্লার পয়গম্বরর উঅরে, সাহাবায়ে কেরাম অলর উঅরে আল্লার তাইদ আর মদত আইয়েরে, আল্লার নবীর সাহাবায়ে কেরাম অলে 3000 দুশমন অলরে হড়াইয়েরে ফিসাত দাফাই দি ফেলাইয়ে, সাহাবায়ে কেরাম অল জিতি গিয়ে গই, সাহাবায়ে কেরাম অলরে দাসে, সাহাবায়ে কেরাম অলে গনিমতর মাল ফেডা। কাফের মুশরিক অলর মাইয়াফুয়াইন, মরদফুয়াইন, বেগ্গুন ফিসাত দা শুরু দিচ্ছে। ফারত উডের গই। বানা মাইয়াফুয়াইন ফইয্যন্ত 1500 গিল তারা। মরদফুয়াইন বাদে। এলা এ উহুদর মাঢত মাঝে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন জিতি গিয়ে দে ইয়ান দেখিয়রে, দুশমন অল বেগ্গুন ধাই যার গই দে দেখিয়রে, সাহাবায়ে কেরাম অলে গনিমতর মাল ফেডার দে ইয়ান দেখিয়রে, ও যে জাগাত মাঝে সাহাবায়ে কেরাম অলর ভুতরত্তুন আব্দুল্লাহ ইবনে জুবাইররে কমান্ডার বানাই 50 জন লইয়েরে জাগাত মাঝে ফাআরা দিয়েছিল। এই তারা কি হর? তারার ভুতরে এখতেলাফ অইয়ে। হদুনে হদ্দে, ও আঁরার কমান্ডার সাব আব্দুল্লাহ ইবনে জুবাইর, এহন তো দুশমন অল ধাই যার গই, সাহাবায়ে কেরাম অলে গনিমতর মাল ফেডার, আঁরাও যাইয়েরে মাল ফেডাই গই না, আঁরাও যাইয়েরে এডে জেহাদত শরিক অই গই না। হ্যাঁ, যত থর, ও আব্দুল্লাহ ইবনে জুবাইরে হদ্দে ন, আল্লার পয়গম্বরে হেদায়ত গইজ্জে দে, সাহাবায়ে কেরাম অল, রসুল জিতি গেলে গই আঁরারে ন লড়িবাল্লা হইয়ে, বেগ্গুন শহীদ অই গেলে গই আঁরারে ন লড়িবাল্লা হইয়ে, যেতুন ফইয্যন্ত আল্লার পয়গম্বরে আঁরারে হনো হতা ন হঅ, এতুন ফইয্যন্ত এ জাগা ইয়ানত্তুন আঁরারে ন লড়িবাল্লা হইয়ে। সাহাবায়ে কেরাম অলর ভুতরত্তু হদুনে হদ্দে, হদ্দে আঁরাত্তু ইয়ত থাইবার জরুরত। সাহাবায়ে কেরাম অল, রসুল হড়িলে না, দুশমন আইবার খৌফ থাইলে না, লড়াই যেতুন ফতা ন অয়, ফুরাই ন যাগই এতুন না থা ফরেদ্দে। ইয়া তো দুশমন হড়ি গিয়ে, ধাই যার গই, আঁরাত্তু আর থাইবার তো জরুরত নাই। এন হইয়রে হদুন সাহাবায়ে কেরাম অল এ আমিরর, কমান্ডারর হতা ন মানি, তারা আব্দুল্লাহ ইবনে জুবাইর সহ 10 জন, নয় জন সাহাবি লই হযরতে আব্দুল্লাহ ইবনে জুবাইর বাদে আর 40 জন বেগ্গুন এডে মাঢত মাঝে লামি গিয়ে গই, উতারা দাসে 10 জন অদত থাই গিয়ে গই। তইলে হযরতে আব্দুল্লাহ ইবনে জুবাইরর হতা ন মানিয়রে, তারার ইজতেহাদর মাঝে, বুঝাত মাঝে গলতি অইয়রে, তারা তারার দরমিয়ানর মাঝে হতা হতার মাঝে এখতেলাফ অনর জরিয়া, ফাট অনর জরিয়া, ন বননর জরিয়া, সাহাবায়ে কেরাম অল যেত্তর মাঝে উহুদর মাঢত লামি আইস্যে, দুশমন অল দাত মাঝে বেগ্গুন গিল গই, আবু সুফিয়ান ফইয্যন্ত গিল গই। আবু সুফিয়ান ইয়া জোয়ান হাল আছিল, বেশি চালাক চতুর আছিল। হেন্দিল্লা আবু জাহিলর ফুয়া ইকরামা আছিল। ইয়া দাসে আমর বিন আস মুসলমান ন অয়, তারা ফিছত্তু ধাই গিয়ে দে সমত মাঝে, এ সাহাবায়ে কেরাম অল যেতারারে যিয়ত মাঝে ফাআরা দিল, ইয়ত মাঝে হম সংখ্য দেখিয়রে জাগা ইয়ানরে হালি দি গিয়রে, ফিছত্তুন রসুলর সাহাবায়ে কেরাম অল ইনর উঅরে আবু সুফিয়ানে ডাইরেক্ট ডাক মারি, ও যে জাগাত্তুন আব্দুল্লাহ ইবনে জুবাইর ফাআরা রইয়ে, হে জাগাত্তুন গলের গই। গলের গেরা হযরতে আব্দুল্লাহ ইবনে জুবাইর রাদিয়াল্লাহু তাআলা আনহু নিজর সাহাবায়ে কেরাম অল আর যেতারা নজন আছে ইতারা সহ, উতারা শত শত মানুষ লইয়রে, হাজার হাজার মানুষ লইয়রে মোকাবেলা গরের। তীর লই গরের, গইত্যে গইত্যে তীর ফুরাই গিয়ে গই, ইয়ার বাদে তলোয়ার লই গরের, তলোয়ার ফুরাই গিয়ে, তলোয়ার লই গইত্যে গইত্যে তলোয়ার ফুরাইয়ার বাদে নেজা লই গরের, শেল লই গরের, শেল ফুরাই গিয়ে গই, তলোয়ার ফুরাই গিয়ে গই। লাস্টত্তুন হযরত আব্দুল্লাহ ইবনে জুবাইর রাদিয়াল্লাহু তাআলা আনহু সহ আরো নজন সাহাবায়ে কেরাম অল আছিলিন, বেগ্গুন শহীদ অই গিয়ে গই। হে ডাকত্তুন আবু সুফিয়ান আদ্দে ইকরামা, আমর বিন আস, উহুদর মাঢত লাইম্যে গই। হেত্তর মাঝে সব ভাঁই গিয়ে দে সমত, সাহাবায়ে কেরাম অল রেডি নাই দে সমত, গনিমতর মাল ফেঁডার দে সমত, দুশমনর জমাত ফিছত্তু গলিয়রে সাহাবায়ে কেরাম অলরে চাইরো ঢাঁত্তু ওয়াইন গরি ফেলাইয়ে। সাহাবায়ে কেরাম অলরে আঁধাধুন মারা শুরু গইজ্যে। মারের দে সমত হন হডে যার, হার গাত ফরের, হারে মারের, ফাট্টা ছাড়া অইয়ে দে টাইমত। উহুদর মাঢর হতা হইদ্দে যিয়া। সাহাবায়ে কেরাম অল যারগই, হে ওয়াক্তত সাহাবায়ে কেরাম অল এই হিসাবে সিট্টা মিট্টা অই গিয়ে গই। আল্লার পয়গাম্বরর ফোঁয়াতি সিরিফ দাসে নজন মানুষ বা তিনজন মানুষ আছে। আল্লার পয়গাম্বরে হেতুনর মাঝে ডাক মারেদ্দে, ও মর সাহাবায়ে কেরাম অল, সাবেত কদম থাকো, দুশমনর লই মোকাবেলার মাঝে ডটি থাকো। সাহাবায়ে কেরাম অলরে ডাক মারেদ্দে, সাহাবায়ে কেরাম অল ঝামেলাত, হুজুমর মাঝে আর ন ফুনের। আল্লার জাতে পাকে কুরআনে পাকর মাঝে ফরমাদ্দে, إذ تصعدون ولا تلوون على أحد والرسول يدعوكم إلى أخراكم. ও মর সাহাবায়ে কেরাম অল, উহুদর মাঢর মাঝে তোঁয়ারা যেত্তর মাঝে দুশমন অলর মাঝে গলিয়ে গই, যার বইত্তাতে ইক্কা ইক্কা দর গই দে টাইমত, তোঁয়ারারে রসুলে ফিছত্তু ডাক মারেদ্দে সমত, রসুলর ডাক ফইয্যন্ত ন ফুনো দে হেন্দিল্লা এক্কান অশান্তির হালতত ফরি গেলা গই। এন হালতর মাঝে মারামারিত ফইলা জিতি গেল গই। ও ফিছত্তু গলিয়রে সাহাবায়ে কেরাম অলরে মাঝে গলাই ফেলাই, সাহাবায়ে কেরাম অলর দইল্লা হেন্দিল্লা বড় বড় হাস্তি অলরে, ইসলামর ফাউন্ডেশন, হেন্দিল্লা আসহাবে সুফফার ভুতরত্তু সাহাবায়ে কেরাম অল আছিল, আশারায়ে মুবাশশারার ভুতরত্তু সাহাবায়ে কেরাম অল আছিল, বাছি বাছি 70 জন সাহাবায়ে কেরাম অল উহুদর মাঢর মাঝে শহীদ অইয়ে। إنا لله وإنا إليه راجعون. এলা যেত্তত সাহাবায়ে কেরাম অলরে ঘিরি ধইজ্যে, হেতুনত রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মেইন ভাবে মারিবাল্লা দুশমন অলে হাদফ গা বানাইবাল্লা, নিশানা বানাইবাল্লা বেগ্গুনে তোয়াদ্দে সমত আল্লার পয়গাম্বররে যেত্তর মাঝে তীর অল মারের, তীর অল মারের, হযরত আবু দুজানা রাদিয়াল্লাহু তাআলা আনহু মুনতু যাইয়রে নিজর ফিঠাত সিনা লইয়রে তীর অক্কল হঁসের। হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গাম্বরর উজু যেদুন তীর আইয়ের ইন বেগ্গুনরে হঁসিবাল্লা রসুলর মুনতু ঢাল বনিয়রে হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহু তীর অক্কল হঁসের। অইতে অইতে আল্লার পয়গাম্বরর মাথার মাঝে আইয়রে উগ্গা ফাত্তর ফাইজ্যে গই। আল্লার পয়গাম্বরে জেরা ফিন্দে, মাথার মাঝে মিগফর উগ্গা টুপি ফিন্দে দে, লারান টুপি ফিন্দে দে সমত আল্লার পয়গাম্বরর মাথাত উগ্গা ফাত্তর ফাইজ্যে গই। ফাত্তর ফইজ্যে, ফরনর ফোঁয়াতি ফোঁয়াতি টুপি ভাঙি, হেডে লুয়ার হলা গলাইয়ে দে, লুয়ার হলা আল্লার পয়গাম্বরর মাথার মাঝে গলিয়রে চেহারাত দুখ ফাইয়ে। আল্লার পয়গাম্বরর দাসে মাথার মাঝে লুয়ার হলা গইল্যে, আল্লার পয়গাম্বর বেহুশ অইয়রে ফরি গিয়ে গই। ফইজ্যে দে হডে ফইজ্যে? উহুদর মাঢত। এ দুশমন অলে আগে অইতে জাগা বজাগা গাত অক্কল কুরি কুরি রাখিল, গাত অক্কল কুরি কুরি রাখিয়রে অত্তু ছাতা চুতা দিয়রে জাফাই রাখিল। এন সমত মাঝে আল্লার পয়গাম্বর মাথাত্তুন ফাত্তর হাইয়রে, আল্লার পয়গাম্বর বেহুশ অইয়রে গাতর মাঝে ফইজ্যে। আরো অত্তুন সাহাবায়ে কেরাম অলে কে বাদে দিগর দুই তিনজন ফইজ্যে, তলে এলা গাতত ফইজ্যে দে সমত হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহু যেত্তর মাঝে আল্লার পয়গাম্বর ফাত্তর হাইয়রে যেত্তত গাতত ফরি গিয়ে দে দেইক্যে, হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহু দুঁরি আই আল্লার পয়গাম্বররে বেড়াই ধরিয়রে, আঁজা মারি ধরিয়রে, নিজর বুহত বাজা লইয়রে, রানত মাঝে বুয়া গেরা লইয়রে আল্লার পয়গাম্বররে তুইল্যে। মাথার মাঝে ফাত্তর হাইয়ে দে, হডে হাইয়ে দে? উহুদর মাঢত। এলা আল্লার পয়গাম্বররে তুলিবার ফোঁয়াতি ফোঁয়াতি ইবনু কুমিয়া হদে, ইবনু কুমিয়া হদে উগ্গা আল্লার নবীর দুশমন, কুরআনর দুশমন, ইসলামর দুশমন, ইসলামর দুশমন, সাহাবায়ে কেরাম অলর দুশমন, আয়াতে হনর দুশমন, ইবনে কুমিয়া হদে উগ্গা বড় দুশমন। হিতে উগ্গা তীর মাইজ্যে। তীর মারনর জরিয়া আল্লার পয়গম্বরর দন্দান মুবারক শহীদ অইয়্যে। দাঁত চাই ফইজ্জে, দাঁত হন্নো? অনরা এতে এন ফুইন্নো দিয়া। 1000 জমাতর ভাই এন্দে হঅ। দন্দান মুবারক শহীদ অইয়্যে দে তবলিগর ন, মদরসার মাঝে ন, হেফজহানার ন, পীরহানার মাঝে ন। আল্লার পয়গম্বরে মাথাত মাঝে আছে ফাত্তর হাইয়্যে দে, ফাত্তর হাইয়েরে লোয়ার হলা গলাইয়্যে দে, মদরসার মাঝে ন, মদরসার মাঝে সময় হাডের দে ন, তবলিগর মাঝে সময় হাডের দে ন। আল্লার পয়গম্বর দুশমন অলর মোকাবেলার মাঝে জেহাদত গিয়ে দে টাইমত মাঝে, 3 হিজরির মাঝে উহুদর মাঠত মাঝে হাইয়্যে দে। ইবনে কুমাইয়ায়ে তীর মাইজ্জে দে তীর ইবা দন্দান মুবারক হদে হন্নো? গুরা ফুয়াইন্দত্তু দাঁত উডিবার সমত মাঝে হন দুনুয়া উডা আগে? মুমত দুনুয়া ন? মুনত্তু দুয়া, লামাত্তু দুয়া। হিনরে আঁরার কিতাবি ভাষার মাঝে সনায়া উলিয়া বুলি হঅ। হিনরে কি হঅ? সনায়া উলিয়া। কারি অলে জানে, হেতে দাঁতে দাঁতোं के खुलती से और दो, सनाया है चार, रुबाई है दो दो, है अनयाब चार, बाकी रहे 20, के कहते हैं कुर्रा उन्हें अज़रास उन्हीं को। আল্লার পয়গম্বরর দাঁত মুবারক শহীদ অইয়্যে দে, এ আনিয়াব হইলে মাড়ির দাঁতর ঢাকর লামাত্তু উজু উজু যে দুয়া দাঁত উডে, হিবার ডেন ঢাকর ইবা। হন্নো? অনরা বুঝিবো দে আরেক্কা চঅ। আইজ্জা জানিল দাঁত হন্নো দুখ ফাইল দে। ডেন ঢাকর গইয়া। এইয়া, এডে উগ্গো মুন্না মিক্কা নাই ইয়া। ইবার, এই ইবাতা। গুঁডা দাঁত হারি ন যাগই, গুঁডা দাঁত ভাঁই ন যাগই। আল্লার পয়গম্বরর দন্দান মুবারকর সিলহা এক্কান উডিয়রে ফরি গিয়ে গই। ইয়ানর মধ্যে দন্দান মুবারক শহীদ অইয়্যে। তইলে আল্লার পয়গম্বরর দইল্লা যে জাতরে ন বানাইতো, আসমান আর দে জমিন ন বানাইতো, মাথাত্তুন ফাত্তর হাইয়্যে দে হডে আল্লার নবী জেহাদর মাঠত, আল্লার নবী দন্দান মুবারক শহীদ গইজ্জে দে, নিজর দাঁত শহীদ গইজ্জে দে, নিজর জিসিমরে খুন লইয়রে দাসে রঙাই ফেলাইয়্যে দে জেহাদর মাঠত। তইলে যে জাত আল্লাহ বাদে বেগ্গুনত্তুন আরো ফজিলতওয়ালা দামি, আর দুনিয়ার মাঝে হনো মখলুক আল্লার পয়গম্বরত্তুন আরো দামি, ফজিলতওয়ালা আর আছে না? নাই দে ন নে? তইলে যে জাতে এন এক্কান হামর মাঝে, এন উগ্গুয়া দামি জাতে যদি মাথাত মাঝে ফাত্তর হা দে অইলে, দন্দান মুবারকরে যদি শহীদ গরে দে অইলে, যে হামল্লা শহীদ গরে, হাম ইয়ান বেশি বড় ন অইবো না? হাম বেশি বড় অইবো কি ন অইবো ইয়ান? ইয়ান অইলদে জেহাদ। আল্লার পয়গম্বরত্তু এক সাহাবি আই ফুছার লর, أي الأعمال أفضل؟ ইয়া রাসূলুল্লাহ, আমলর ভুতরে সবচে বেহতর আমল হন্নান হঅ চাই? এন হইয়েরে আর আল্লার পয়গম্বরে সাহাবায়ে কেরাম ইবারে জোয়াব দেদ্দে, الجهاد في سبيل الله। আল্লার রাস্তার মাঝে জেহাদ গরা। তইলে রসুলর দইল্লা কিমতি জাত, রসুলর দইল্লা আফজলুল আম্বিয়া, সৈয়দুল আম্বিয়া, ইমামুল আম্বিয়া, যে হামল্লা বুলিয়রে নিজর দন্দান মুবারক শহীদ গইজ্জে, হাম ইয়ান বেশি দামি হাম ন অইবো নে? এলার যেত্তত রসুলত্তুন দন্দান মুবারকত জহম হঅনর জরিয়া লউ বাই যার, উঁডর মাঝেও দুখ ফাইয়্যে। ইয়ার এক্কা হতা ইয়ে। দন্দান মুবারকর মাঝে এক ফালদা উডি গিয়ে গই। হেন্দিল্লা উঁডর মাঝেও দুখ ফাইয়্যে। মাথাত্তুনও লউ বাই যার। যেত্তর মাঝে লউ বাই বাই যার, আল্লার পয়গম্বরে লউ বলে দাসে নিজর জুব্বা লই ফুছি ফুছি রইয়্যে। জুব্বা লই লউ ফুছের। এক সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, অনে লউ ফুছি ন ফেলাইয়্যো, আঁই ফুছি, আঁই সাফ গরি ফেলাই। এন হঅনর ফুঁয়াতি ফুঁয়াতি আল্লার নবীর এক সাহাবি, আল্লার নবীর আশেক, মালেক ইবনে সিনান রাদিয়াল্লাহু তাআলা আনহু দুঁরি দুঁরি আইয়রে দুশমন অলরে ছিরি ছিরি আই আল্লার পয়গম্বরত্তুন লউ বাই যাদ্দে ইনরে সুই সুই বলে হাই ফেলের। যেত্তর মাঝে লউ সুই সুই হাই ফেলে, আল্লার পয়গম্বরে হঅদ্দে, মালেক ইবনে সিনানল্লা বুলি জন্নত ওয়াজিব অইয়্যে, যে জাতর জিসিমর ভুতরে আঁই মুহাম্মদর লউ গলিবো, যে জাতর ফেডর মাঝে আঁই মুহাম্মদর লউ গলিবো, হে জাত ইবা হনত্তর মাঝে জাহান্নামত যাই ন ফারে, হে মানুষ ইবার গা জাহান্নামল্লা হারাম, হে মানুষ ইবাল্লা জন্নত ওয়াজিব। এলা রসুলত্তুন হন বন্নর? হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা জিহাদর মাঢর এক্কা সাত্তু আইস্যিল, ইন লড়াই ফতহ অনর ফরিয়া। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ঢাল লইয়রে ফানি আনিয়রে দুয়া শুরু গইজ্যে। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা নিজর দুনু চোগর ফানির দি বাফর মাথা ফাড়িয়ে দে দন্দান মুবারক শহীদ অইয়্যে দে ইনরে দাসে মাথা লউ দুয়ার। যেত ফানি দের এত লউ বাইর বেশি অর। এলা হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ও ফাতেমা, আঁরা যেত ফানি বেশি দির, এত লউ বেশি আগাগুরা অর। কি গরা যা? হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা এক্কান হাজুর ফাতা লই, সাড়া বানাইলে, শট বানাইলে, এন্দিল্লা এক্কান হান্ডারে, এক্কান শটরে ফুরা দিয়রে, সাইয়রে দাসে আল্লার নবীর পয়গম্বরর জহমর মাঝে লাগাই দিয়ে, লউ বন অই গিয়ই। কি দিয়ে দে? শালার শট ফুরা দি আল্লার পয়গম্বরর জহম অইয়্যে দে, জহম ইয়ানর মাঝে ঢালি দিয়ে, আল্লার পয়গম্বরর লউ বন অই গিয়ে গই। ইয়ার ফরে লড়াই যেত্তর মাঝে ফতহ অই গিয়ে গই। আল্লার নবীর পয়গম্বররে হযরত আলী ফরমাদ্দে, ইয়া রাসূলুল্লাহ, অনর জুব্বা বাব খুলিয়রে দঅ না, আর উগ্গুয়া জুব্বা বদলিয়রে অনে ফিন্দো না। হেন যেত্তত কইয়্যে, আল্লার পয়গম্বরে জুয়াব দেদ্দে, ও আমার আলী, জুব্বা ইবা দিবাল্লা দিয়া ন যাইবো, যেতুন ফইয্যন্ত জেহাদর মাঢত্তুন মদিনা গলি ন যাইগই, জুব্বা ইবা লইয়রে আঁই আল্লারে গবা বানাইর, ও আজিয়ার দাসে ময়দানর মাঝে ফিরিস্তা অল আইস্যে দে ইনরে গবা বানাইর, তুঁয়ারা গবা থাইক্যো। আঁর উম্মত অল দুনিয়াত্তু গুনার গাট্টি লই লইয়রে দুনিয়াত্তুন যাইবো দে কবরর জিন্দেগি ফুরাই। আঁর উম্মত অল গুনার গাট্টি লই লইয়রে হাশরর মাঢত উডিবো দে। ফুলসেরাত আছে 30,000 বছরর রাস্তা। আঁর উম্মত অলে গুনার গাট্টি লই লইয়রে এদ্দুর লাম্বা রাস্তা কেনগরি ফুরাইবো দে? এ অবস্থার মাঝে আঁই জুব্বা ইবারে, আঁই রসুলে লউয়ে তউয়ে জুব্বা ইবা লই ফুলসেরাতর গুইজ্জার মাঝে আঁই থিয়া থাকিয়ুম। আল্লারে দাসে আল্লারে আঁই জুব্বা ইবা দেহাই দেহাইয়রে আঁর উম্মত অলরে ফুলসেরাত ফার গরাইয়ুম, সুবহানাল্লাহ। পুলসেরাত بال و باریک اور طویل اور تیز ہے، اس کے نیچے ایک دریا آگ سے لبریز ہے۔ আল্লার পয়গম্বর সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অইতে তা কিয়ামত আইবো দে উম্মত অলল্লা জিহাদর মাঢর মাঝে ফইয্যন্ত নিজর উম্মত অলরে ফিকির গরি যার। হেতুনর মাঝে আল্লার পয়গম্বরে এ হতার বদদোয়া ন গরে, এ হতার বদদোয়া ন গরে দে, নিজর মাথা ফাড়ি গিয়ে দে ফইয্যন্ত, নিজর দন্দান মুবারক শহীদ অইয়ে দে ফইয্যন্ত, হেতুনর মাঝে আল্লার পয়গম্বরে দাসে কি ন গরে, বদদোয়া ন গরে। আল্লার পয়গম্বরত্তুন আরেকজনে সাহাবি ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ফয়লা শুরুত্তুন লউ বন গরিবার আগে আগে অনে লউ জমিনত কিয়া ফইত্তো ন দর? ফুছাত কিয়া আইস্যিলা? আল্লার পয়গম্বরে হেতুনর মাঝে হদ্দে, ও মর সাহাবায়ে কেরাম অল, মুই রসুলর যদি লউ বাইয়রে জমিনত ফরিতো, জমিনর মাঝে আছে দে ফিরিস্তা অলে বরদাশত ন গইত্তো, আসমানত আছে দে ফিরিস্তা অলে বরদাশত ন গইত্তো, ফাআরর ফিরিস্তা অলে বরদাশত ন গইত্তো, আল্লাহ আরশর উঅরে আল্লাহ বরদাশত ন গইত্তো, আসমানত্তুন আজাবরে আল্লাহ জাতে পাকে এরি দি ফেলাইতো, আসমানি আজাব দিয়রে এদুন যেদুন কাফের অল আছিল বেগ্গুনরে ফুরাই ফেলাইতো। মুই আশা গইজ্জুম দে, আজিয়া মুই দন্দান মুবারক শহীদ গইল্লেও, মাথা ফাড়ি ফেলাইলেও, আছে দে মানুষ অলর ভুতরত্তুন যদি একজন কলিমা ফরিয়া বনে দে অইতো গেলে, আখেরাতর মাঢর মাঝে যাইয়েরে, দুনিয়ার মাঝে থাইতে আখেরাতর মাঢত যাবান, এগ্গুয়া কলিমাওয়ালা বেশি ন অইবো নে? এ হতার আশাদ্দে উম্মেদ গরিয়েরে মুই লউ ফুসাত আইচ্ছিলুম দে। তইলে হেন্দিল্লা কিমতি নবী, হেন্দিল্লা দামি নবী, তামাম পয়গম্বর অলর ইমাম, তামাম পয়গম্বর অলর সর্দার, যে আমলর মাঝে যাইয়েরে, যে হামর মাঝে যাইয়েরে নিজর মাথা ফাড়ি ফেলাইয়ে, দন্দান মুবারক শহীদ গইজ্জে, হে এনগ্গুয়া নবীয়ে যে হামত গিয়ে, যে সাহাবায়ে কেরাম অলে নিজর আদইজ্জা জানরে যে হামত দিয়ে, হাম ইয়ান সবচে বেশি ভালা ন অইবো না? ইয়ান ভালা অইবো কি ন অইবো যে? তইলে আঁই এদ্দে অনে ফইজ্জন্ত ইসলাম কেনগরি আইস্যে দে? সাহাবায়ে কেরাম অল নিজর জানরে জান ন বুঝে, নিজর ইজ্জতরে ইজ্জত ন বুঝে, নিজর মালরে মাল ন বুঝে, আল্লার রাস্তার মাঝে সব কুছ দিয়রে ইসলামরে কামেল আর মুকাম্মল গরিয়রে, ইসলামরে তাজা গরিয়রে কুল দুনিয়ার মাঝে ইসলাম ফইলাইয়ে দে। আজিয়া যদি সাহাবায়ে কেরাম অলে জান ন দিতো, মাল ন দিতো, ইজ্জত ন দিতো, আঁই এদ্দে অনত্তুন দাসে আজিয়া টুপি মাথাত দিয়রে, মসজিদ গলিয়রে আল্লারে সইদা গরিবল্লা মৌকা ন অইতো। তইলে সাহাবায়ে কেরাম অলত্তুন জিহাদর আমল আছিল দে তল্লা, দুশমনর লই মোকাবেলার আমল আছিল দে তল্লা। সাহাবায়ে কেরাম অলর সিফাত আল্লাহ জাতে পাকে কুরআনত বয়ান গরেদ্দে, محمد رسول الله والذين معه أشداء على الكفار। মুহাম্মাদুর রাসূলুল্লাহ যিবা আল্লার পয়গম্বর আছে, ইবার ফঁতি যেতারা ঈমান আইন্যে দে সাহাবায়ে কেরাম অল আছে, আল্লার জুবানে ফরমাদ্দে, أشداء على الكفار। সাহাবায়ে কেরাম অল কুফফার অলল্লা বুলি বেশি শক্ত, তারাল্লা বুলি বেশি মজবুত, তারারে দাসে ফন ন দিতো, কুফফার অলল্লা বুলি সদ্দে সিকান্দরত্তুন আরো বেশি মজবুত আছিল। رحماء بينهم, সাহাবায়ে কেরাম অলর দরমিয়ানত আপসর মাঝে একজন আরেকজনরে রহম গরইয়া, একজনে আরেকজনর লই হাসদ ন গরইয়া, একজনে আরেকজনরে গালিগুলুচ ন গরইয়া, একজনে আরেকজনরে গাতত ন ফেলইয়া, একজনে আরেকজনরে কতল ন গরইয়া, একজন আরেকজনর ফিছালি ন গরইয়া, رحماء بينهم। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলর তারিফ আল্লাহ গরেদ্দে, তারা একজন আরেকজনর রহম গরইয়া। আরো আল্লাহ ফরমাদ্দে, تراهم ركعا سجدا। সাহাবায়ে কেরাম অল বারা একজনে আরেকজনরে রহম গইত্তো দে ন, একজনে আরেকজনরে আদর গইত্তো দে ন, কাফের আদ্দে মুশরিক অলল্লা শক্ত আছিল দে ন, বাহাদুর আছিল দে ন, কিয় আছিল? এত বড় আবেদ আছিল। تراهم ركعا سجدا, বেশি বেশি রুকু গরইয়া, বেশি বেশি সইদা গরইয়া, ইয়ানি ফরজ নামাজরে ন ছুড়ইয়া, নফল নামাজরে ন ছুড়ইয়া, আল্লার বন্দগি এবাদত বেশি বেশি গরইয়া। তারা এবাদত গইত্তে গইত্তে আল্লাহ ফরমাদ্দে, سيماهم في وجوههم من أثر السجود। সাহাবায়ে কেরাম অলর কোয়ালত মাঝে শক ফরি গিয়ে গই, ছাট বাঁধি গিয়ে গই, দাগ ফরি গিয়ে গই। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল বেশি রুকু গরইয়া, বেশি সইদা গরইয়া, সাহাবায়ে কেরাম অল দাসে রহম দিলা, একজন আরেকজনর হাছে আদর আদ্দে মহব্বত গরইয়া, কাফের আদ্দে মুশরিক অলল্লা বেশি শক্ত আছিল। এহন আঁরার জমানা, এ রসুলর আমল, সাহাবায়ে কেরাম অলর আমল আঁরা ছুড়ি দিয়ে দে তল্লা। তইলে আল্লার পয়গম্বর রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন মদিনা হিজরত গরি 1 হিজরির মাঝে বদরর লড়াই গইজ্জে, 2 হিজরির মাঝে বদরর লড়াই গইজ্জে, 3 হিজরির মাঝে গজওয়ায়ে উহুদ গইজ্জে। হেন্দিল্লা হেন্দিল্লা যাইতে যাইতে 7 বছরর ভুতরে আল্লার পয়গম্বরে হাত্তো গজওয়া গরিয়রে কাইসর আদ্দে কিসরা কুল দুনিয়ার মাঝে ইসলামরে আগাগুড়া ফইলাইয়রে আল্লার পয়গম্বরর উঅরে আল্লাহ জাতে পাকর তরফত্তু কুরআনর আয়াত নাজিল গরেদ্দে, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। ও মোর সাহাবায়ে কেরাম, আঁই এদ্দে তোঁয়ারা বেগ্গুনে জানার দে মাল ইজ্জত দঅনর জরিয়া। আল্লার জাতে পাকে আঁই এদ্দে তোঁয়ারার দৌরত মাঝে আল্লার সবচে পছন্দিদা দ্বীন ইসলাম ধর্মরে কামেল এদ্দে মুকাম্মল গরি, ইসলাম ধর্ম যিয়ান আছে ইয়ান তা কিয়ামতল্লা বুলি কামেল গরি দি গিয়ে। এই সাহাবায়ে কেরাম অলর আমল, রসুলর আমল আঁই এদ্দে অনে ছুড়ি দিয়রে, আজিয়া দাসে দুনিয়া লইয়রে ফল অই গিয়ে দে তল্লা, দুনিয়ার কাফের এদ্দে মুশরিক অল, ইহুদ এদ্দে নাসারা অল, মুসলমান অলরে চারোডা হত্তু কুট্টাইয়রে হামলা গরি, মুসলমান অলর দেশ হারি লইবাল্লা, মুসলমান অলরে দুনিয়াত্তু ফুরাই ফেলাইবাল্লা, মুসলমান অলর ইজ্জত হারিবাল্লা, জানমাল হারিবাল্লা, চারোডা হত্তু কুট্টাইয়রে মুসলমান অলর চোগর ফানি এদ্দে হুনর ফানি আগাগুড়া বাদ দের না। তইলে আল্লার পয়গম্বর মক্কাত্তু মদিনা যনর ফরে হদুন সাহাবায়ে কেরাম মক্কার মাঝে থাই গিল গই, সোয়ারি ন ফাদে, তল্লা হস্সা ন ফাদে। সাহাবায়ে কেরাম অল যিন আঁধাআতুর কমজোর মাইয়াফুয়াইন অল যিন আছিল হিন মক্কার মাঝে থাই গিল গই। কাফের এদ্দে মুশরিক অলে ইতারারে দিনে রাইতে জুলুম গইত্তো। সাহাবায়ে কেরাম অলরে দাসে মদিনা যাই রসুল দাসে এডে চিঠি লইয়রে সাহাবায়ে কেরাম অল জেহাদর মাঠত। হেতুনর মাঝে আল্লার জাতে পাকে ফয়লা শুরুর মাঝে কুরআনর আয়াত নাজিল গরেদ্দে, أذن للذين يقاتلون بأنهم ظلموا। ও মোর সাহাবায়ে কেরাম, ও মোর রসুল, তোঁয়ারা মক্কার মাঝে আছিলা দে টাইমত, 13 বছর জিন্দেগি গইজ্জো দে সমত মাঝে তোঁয়ারারে মক্কার কাফের এদ্দে মুশরিক অলে হনো দিন এদ্দে রাইত দাসে জুলুম ছাড়া বাদ ন রাকে। তুঁই রসুলর সাহাবায়ে কেরাম অলে, তোঁয়াত্তু যেত্তর মাঝে তারার লই মোকাবেলা গরিবাল্লা, দেফা গরিবাল্লা, তারার লই জেহাদ গরিবাল্লা সোয়াল গইত্তো আইতো, তুঁই রসুলে সাহাবায়ে কেরাম অলরে জোয়াব দিতা দে, كفوا أيديكم وأقيموا الصلاة। তোঁয়ারা আইজো দেফা ন গরিবাল্লা, তারার লই মোকাবেলা গরিবাল্লা তাকত ন অইয়ো। তোঁয়ারা সবর গরো, তোঁয়ারা আল্লার হাছে মদত তলব গরো, আল্লার হাছে নমাজ ফরি ফরি আল্লাত্তুন মাগো। এন হইলা, এহন যেত্তর মাঝে হিজরত গরি ফেলাইলা, মদিনা আইয়রে বসতি গইল্লা, আল্লার জাতে পাকে কুরআনর আয়াত নাজিল গরেদ্দে, أذن للذين يقاتلون। আল্লার জাতে পাকে এজাজত দি ফেলাইয়ে, ও মানুষ অলল্লা বুলি, যে মানুষ অলরে মক্কার জমিনত রাইত এদ্দে দিন বাদ ন দিয়রে জুলুম গরিতো, সাহাবায়ে কেরাম অলর চোগর ফানি হুনর ফুডা, সাহাবায়ে কেরাম অলর ঘুম হারাম গরি ফেলাইল, সাহাবায়ে কেরাম অলরে দাসে জুলুম সেতমর নিশানা বানাইল। এন্নিল্লা সাহাবায়ে কেরাম অলরে এহন আল্লার ফক্কত্তুন এজাজত দেদ্দে। কি হঅর? তোঁয়ারারে কেতাল গরিবাল্লা, জেহাদ গরিবাল্লা, দুশমনর লই মোকাবেলা গরিবাল্লা আঁর ফক্কত্তুন আঁই এজাজত দিলাম। আঁই এজাজত দি দে, তোঁয়ারারে চাই ন থাকিয়ুম, আঁই চাই ন থাকিয়ুম। وإن الله على نصرهم لقدير। আঁই আল্লাহ তোঁয়ারার সাথে মদত লই এদ্দে নসরত লই থাকি। তইলে আঁরারে কি জুলুম গইজ্জে? আল্লার জাতে পাকে মজলুম হন তারারে হঅদে কুরআনর আয়াতর মাঝে বয়ান গরের, الذين أخرجوا من ديارهم بغير حق। ও মজলুম অল, যেতারারে নিজর দেশত্তুন, নিজর ঘরবাড়িত্তুন সসম্পদ হারি লইয়রে, বেইজ্জতির সাথে হাঁদাই হাঁদাই মারি ধরিয়রে, মারি ধরিয়রে দেশত্তুন এলাই দি ফেলাইয়ে, মানুষ ইন অইলদে আঁর নজদিক মজলুম। তইলে সাহাবায়ে কেরাম অলে তিন মত্ত হিজরত গইজ্জে। হ মত্ত? এক মত্ত 5 হিজরিত, 5 নববীত, আর এক মত্ত 7 নববীত। গালেবন 2 মাস 2.5 মাস বাদে অদে। মুলকে হাবশত দুই মত্ত হিজরত। সাহাবায়ে কেরাম অলত্তু রিফুজি বানা ফইজ্জে তিন মত্ত। দুই মত্ত মুলকে হাবশত, লাস্ট মত্ত মদিনা। আঁরাত্তু হ মত্ত অইয়্যে? তইলে হিজরত গরন ইয়ান বানা আঁরার হাম ন। দুনিয়ার মাঝে কলমা ফইজ্জে দে যেদুন মুসলমান আছে, পয়গম্বর অলর সুন্নত, হেন্দিল্লা সাহাবায়ে কেরাম অলর সুন্নত হিজরত গরা হদে ইয়ান। সাহাবায়ে কেরাম অলে তিন মাত্তা হিজরত গইজ্জে, আল্লার পয়গম্বরে এক মাত্তা হিজরত গইজ্জে। তইলে আজিয়া রোহিঙ্গা মুসলমান অলে আঁরার আরকানত্তুন ছাড়ি আইয়রে বাংলাদেশর ক্যাম্পর মাঝে বাঘ ভাল্লুক থাকিতো দে জাগার মাঝে বসতি গরদ্দে 33খান ক্যাম্পর মাঝে, নিজর ঘরবাড়ি আর আরকানরে, নিজর সসম্পদ ধন দৌলত ফেলাই আরকানত্তুন আইয়রে বাংলাদেশর ক্যাম্পর মাঝে বসতি গরি হিজরত গরি আইস্যে দে, হনো কিয়রে জুলুম গইজ্জে দে ন। আল্লাহ ফরমাদ্দে, وما نقموا منهم إلا أن يقولوا، وما نقموا منهم إلا أن يؤمنوا بالله العزيز الحميد. সাহাবায়ে কেরাম অলরে জুলুম গইজ্জে দে, সিরিফ আল্লার উঅরে ইমান আইন্যে দে তল্লা। আল্লায়ও আরেক আয়াতত ফরমার, সাহাবায়ে কেরাম অলরে মক্কাত্তুন দাসে মুলকে হাবশার মাঝে দুইবার দেশত্তুন ছাড়াইয়ে দে, হেন্দিল্লা মক্কাত্তুন মদিনা হিজরত গরাবাইয়ে দে। আল্লাহ ফরমাদ্দে, إلا أن يقولوا ربنا الله। সিরিফ আঁরার রব আল্লাহ, আঁরা দাসে আল্লার এক জাতর উঅরে ইমান আইন্যে দে তল্লা, বেগ্গুনে কলমা ফইজ্জে দে তল্লা, আঁরার লইয়রে এ কাফের আদ্দে মুশরিক অল দাসে এনগরি ফিসালি গরিয়রে 78 বছর ফইজ্জন্ত আঁরারে জুলুম গরি গরি ফারা দিয়া ফরের অইলে রোহিঙ্গা মুসলমান, কুলি দিয়া ফরের অইলে রোহিঙ্গা মুসলমান, দুনিয়ার মাঝে দাসে বেকসুর জিয়াল হাডা ফরের অইলে রোহিঙ্গা মুসলমান। এন্দিল্লা একে বাদে দিগর একবার ন, দুইবার ন, তিনবার ন, চাইরবার, ফাঁচবার হিজরত গরা ফইজ্জে দে রোহিঙ্গা মুসলমানত্তুন। আঁরা হনো আরকানর মাঝে কুফাইন অসরে তোয়াই দে না। আলগ হুকুমত গরিবাল্লা চাই দে ন। রোহিঙ্গা মুসলমানে আলগ হুকুমত গরিবাল্লা হনত্তন ন চা। রোহিঙ্গা মুসলমান অলে আলগ দেশ বানাইবাল্লা হনত্তন হুকুমত লই মোকাবেলা ন গরে। লাস্টত্তুন হারি ন ফারি 78 বছর ফইজ্জন্ত জুলুম হাই হাই আইয়রে আল্লার উগ্গুয়া ভালা বন্দারে, আল্লার উগ্গুয়া নেককার বন্দারে, আল্লার উগ্গুয়া দাসে আল্লার এস্তেমাল গইজ্জা বন্দারে, আর জাগার মাঝে সেটিল অইয়রে আরামর সাথে জিন্দেগি গরেদ্দে, নিজর ফইসা কড়ি লই নিজর স্পেশাল গাড়ির মাঝে উগ্গুয়া সোয়ার অইয়রে আরামর জিন্দেগি গরেদ্দে উগ্গুয়া বন্দারে হেদায়ত দিয়রে, ও মর বন্দা, তুই হদুন মানুষ ল, আরকানর মুসলমান অলরে এনগরি জুলুম গরেদ্দে, ইনরে এক্কানা সাথ দে গই। আরকানর মুসলমান অলরে জুলুমত্তু বাঁচা ল গই। এন হইয়রে 78 বছর ফইজ্জন্ত জুলুম গরেদ্দে, আল্লার পয়গম্বরর তরফত্তু যেন্দিল্লা নাকি, ও সাহাবায়ে কেরাম অলর ভুতরত্তু যেতারা মক্কার মাঝে থাইগিল গই, ইতারা আল্লার হাছে দরখাস্ত গইজ্জিল। আগে ইয়ান ফুরো। কি গইজ্জে? সাহাবায়ে কেরাম অল মক্কাত্তু মদিনা যনর ফরে, এডে যেদুন মক্কার মাঝে মানুষ অল আছিল, ইনর অবাধ জুলুম গরের দিনে রাইতে। আল্লাহ ফরমাদ্দে, وما لكم لا تقاتلون في سبيل الله। ও মর সাহাবায়ে কেরাম অল, যেতারা হিজরত গরি মদিনা আইস্যো, তোঁয়ারাত্তু কেন অইয়ে দে, তোঁয়ারাত্তু কেন অইয়ে দে, তোঁয়ারা জিহাদর মাঠত কেন ন লামর? والمستضعفين من الرجال। মক্কার মাঝে হদুন গরিব গুরুবা আঁধাআতুর মরত ফুয়াইন মাইয়াফুয়াইন আছে দে ইতারা কমজোর কমজোর, যেতারা মদিনা আই ন ফারে, মুলক হাবশার মাঝে হিজরত গরিয়রে কাফের আদ্দে মুশরিক অলত্তু জুলুমত্তু বাঁচি ন ফারে, ইতারারে এনগরি জুলুম গরেদ্দে। তোঁয়ারাত্তু কেন অইয়ে দে, তারারে জুলুমত্তু বাঁচাই কেন ন লর? وما لكم لا تقاتلون في سبيل الله। কেন অইয়ে দে তোঁয়ারা দুশমনর মোকাবেলার মাঝে সাহাবায়ে কেরাম অলরে আর বন্দা বন্দি অলরে জুলুমত্তুন বাঁচাই কেন ন লর? والمستضعفين من الرجال। মক্কার মাঝে হদুন গরিব গুরুবা, কমজোর কমজোর মরত ফুয়াইন আদ্দে মাইয়াফুয়াইন গুরা ফুয়াইন অলরে জুলুম গরেদ্দে, তারা জুলুম বরদাস্ত গরি ন ফারিয়রে আঁর দরবারর মাঝে দরখাস্ত গরেদ্দে না। الذين يقولون ربنا أخرجنا من هذه القرية الظالم أهلها। এ মক্কার সাহাবায়ে কেরাম আল্লার হাছে দরখাস্ত গরেদ্দে, ও আল্লাহ, তোর হদুন বন্দা অলে যেতারাত্তু সওয়ারি আছিল, টিয়া ফইসা আছিল, যেতারা রাস্তা ফাইয়ে হারি ফাইজ্জে, ইতারা মুলক হাবশাত হিজরত গইজ্জে, আর হদুন মদিনা হিজরত গইজ্জে, তোর রসুলও গিয়ে গই। আঁরা হদুন এডে থাকি গই, আঁরারে এনগরি জুলুম গরেদ্দে, আঁরারে মক্কার জমিনত্তুন, আঁরারে এ মক্কার জমিনত্তুন কাফের এদ্দে মুশরিক অলর জুলুমত্তু বাঁচা যা না। واجعل لنا من لدنك وليا। ও আল্লাহ, তোর ফক্ষত্তুন আঁরার উগ্গা মদত গরইয়া, আঁরার উগ্গা জুলুমত্তুন ফিডাত্তু বাঁচইয়া, আঁরার মনত্তু চাইয়রে আঁরার মোকাবেলাত গরইয়া, আঁরারে জুলুমত্তুন বাঁচইয়া, আঁরার বদলা লইয়া উগ্গা ফাটা যা না। ইন আল্লাহ কুরআনত হদ্দে, আরো দোয়া গরেদ্দে, واجعل لنا من لدنك نصيرا। ও আল্লাহ, তুই আঁরাল্লা উগ্গা তোর ফক্ষত্তুন আঁরারে মদত গরিবাল্লা উগ্গা তোর হাস্তি ফাটা যা না, তোর বন্দা অলর ভুতত্তু উগ্গা বাহাদুর, তোর দিনরে মদত গরইয়া, আঁরা হদুন বুড়া বুড়ি, গুরা গারা, মাইয়াফুয়াইন, মরতফুয়াইন অল মক্কার মাঝে জুলুমত আছি দে, আঁরারে এক্কা মদত গরিয়রে জুলুমত্তু বাঁচইয়া উগ্গা ফাটা যা না। হেতুন আল্লাহ জাতে পাকে রসুল আর সাহাবায়ে কেরাম অলরে হদ্দে, আঁর হদুন বন্দা অল মক্কার মাঝে জুলুমত ফরি রইয়ে দে তোঁয়ারা ন দেহন নে? وما لكم لا تقاتلون في سبيل الله। কেনে দে তোঁয়ারাত্তুন জিহাদর মাঝে ন কালাম অদ্দে? আঁর মুসলমান বন্দা বন্দি অলরে জুলুম গরেদ্দে ইতারারে বাঁচাইল। আরো আয়াতত আল্লাহ ফরমাদ্দে, يا أيها الذين آمنوا, ও ঈমান আইন্যা দে মানুষ অল, ما لكم إذا قيل لكم, কেন অইয়ে দে তোঁয়ারাত্তুন, যেত্তর মাঝে তোঁয়ারারে হোয়া যা, انفروا في سبيل الله, তোঁয়ারা আল্লাহর রাস্তার মাঝে ডেলি যঅ, তোঁয়ারা আল্লাহর রাস্তার মাঝে দুশমনর মোকাবেলাত যঅ, আল্লাহর দিন দুনিয়ার মাঝে ফইলাইবাল্লা, মুসলমানরে জুলুমত্তু বাঁচাই লইবাল্লা, কাফের এদ্দে মুশরিক অলর বলবলা হমাইবাল্লা, আল্লাহর রাস্তার মাঝে জেহাদর লাইন লইয়রে তৈয়ার অ। কেন অইয়ে তোঁয়ারাত্তুন? اثاقلتم إلى الأرض, তোঁয়ারা জমিন লইয়রে নেড়ি কিয়া যর গই, তোঁয়ারা দুনিয়া লই ফঅল অই কিয়া যর গই, কাফের এদ্দে মুশরিক অলরে কিয়ল্লা ডরা ফরের? أرضيتم بالحياة الدنيا من الآخرة। কি তোঁয়ারা আখেরাতর জিন্দেগি যিয়ান আছে, আখেরাতর জন্নতর নাজ নেয়ামত যিন আছে, ইনর বদলার মাঝে দুনিয়ার নাজ নেয়ামত লই, দুনিয়ার হায়াত লইয়রে রাজি অইয়ো দে নাকি? আল্লাহ ফরমাদ্দে, দুনিয়ার হায়াত লইয়রে রাজি ন অইয়ো, দুনিয়ার উঅরে ফঅল ন অইয়ো, দুনিয়ার সসম্পদ লই ফঅল ন অইয়ো, আখেরাতর নাজ নেয়ামতর, আখেরাতর হায়াতর লালসি গরিয়রে আল্লাহ জাতে পাকর রেজামন্দি হাসিল গরিবাল্লা বুলিয়রে জেহাদর ময়দানত লামো। যে দুনিয়া লই ফঅল অইয়ো, আল্লাহ ফরমাদ্দে, فما متاع الحياة الدنيا في الآخرة إلا قليل। আখেরাতর যেক্কান আছে হায়াত আছে, ইয়ানর মোকাবেলার মাঝে, আখেরাতর নাজ নেয়ামত যিন আছে, ইনর মোকাবেলার মাঝে, দুনিয়ার নাজ নেয়ামত, দুনিয়ার হায়াত যিয়ান আছে, ইয়ান বেশি হম, ইয়ান বেশি হম। যদি তোঁয়ারা ন নেলর দে অইলে, মুসলমান অলরে যদি কাফের এদ্দে মুশরিক অলর জুলুমত্তু বাঁচাই ন লর, আল্লাহ ফরমাদ্দে দুসরা নম্বরর আয়াতর মাঝে, إلا تنفروا يعذبكم عذابا أليما। আল্লাহ জাতে পাকে মুসলমান অল যদি জেহাদত ন লামের দে অইতে গেলে, আল্লাহ ফরমাদ্দে আল্লাহর জুবানে, يعذبكم عذابا أليما। আল্লাহ জাতে পাকে তোঁয়ারার উঅরে দর্দনাক আজাব নাজিল গরিবো। আল্লাহ তাআলা তোঁয়ারারে দুনিয়াত থাইতে তোঁয়ারার উঅরে আজাব নাজিল গরিবো, তোঁয়ারাত্তু দেশ ছাড়া ফরিবো, তোঁয়ারাত্তু মাল ছাড়া ফরিবো, তোঁয়ারার দাসে বিবি বাইচ্চা এন্দিল্লা দুনিয়া কতল অই যাইবো, হদুনে দাসে বাপ হারাইবা, হদুনে মা হারাইবা, হদুনে দাসে নিজর আদইজ্জা ফুয়াইন হারাইবা, হদুনে দাসে নিজর বিবি হারাইবা, আর হদুনে শৌহর হারাইবা, আর يعذبكم عذابا أليما। জেহাদর মাঠত যদি জেহাদর লাইন ন লর দে অইলে, আঁই তোঁয়ারারে দাসে দর্দনাক আজাব দিয়ুম। ইয়ার বাদেও বানা আজাব দিয়ুম দে ন, দেশত্তু নেলাইয়ুম দে ন, আল্লাহ ফরমাদ্দে, ويستبدل قوما غيركم। তোঁয়ারার জাগাত, তোঁয়ারা আছো দে জাগাত যে কওম অলে দুনিয়া লই ফল, যে কওম অলে মুসলমানরে জুলুম গরে দে ইনরে চাই টাই ফারে, কওম ইন যে জাগাত মাঝে বসতি গরে, হে জাগাত মাঝে আর উগ্গা কওম আনি দিয়রে, কওম ইনরে জাগা ইয়ানত্তুন দূর গরি ফেলাইয়ুম, কওম বদলি ফেলাইয়ুম। বদলি ফেলাইয়ে না আঁরারে? কুরআন আর হাদিসরে এনগরি চালিয়া, ইন আঁরার করতুতর জরিয়া, ইন আঁরার বদআমলির জরিয়া, আঁরার নাফরমানির জরিয়া। আরকানর মাঝে যেদুন জুলুম অইয়ে, জুলুম ইনরে আঁরা চাই থাক্কি দে তল্লা, ন দেকে ফান গরি থাক্কি দে তল্লা। আল্লার জাতে পাকে আজাব দি, আল্লার জাতে পাকে আঁরার জাগার মাঝে অইন্য কওমরে বসতি গরার দে। অ কি ন যে? আল্লাহ ফরমাদ্দে, "ويستبدل قوما غيركم।" তোঁয়ারা জুলুম চাই থাকি ফারো দে, হেন্দিল্লা জেহাদর মাঢত ন লামো দে কওম ইনরে হে জাগাত্তুন সাফ গরি ফেলাইয়রে অইন্য কওম যদি আনি দিতে গেলে, "فلا تضروه شيئا।" আল্লাহ যিবায়ে তোঁয়ারারে দেশ ছাড়া বানাইয়ে, যিবায়ে তোঁয়ারারে মাল ছাড়া গরিব ফাড়াইয়া বানাই ফেলাইয়ে, যিবায়ে তোঁয়ারার আদইজ্জা মারি ফেলাইয়ে, "فلا تضروه شيئا।" ইবারে তোঁয়ারা কিচ্ছু গরি ন ফারিবা। "إن الله على كل شيء قدير।" আল্লাহ ফারে কি ন ফারে বেগ্গুন? এলা আইয়ো। আঁরা আরকানত আছিলাম দে টাইমত আল্লার পয়গম্বর ফরমাদ্দে, হাদিস শরীফর মাঝে, قال رسول الله صلى الله عليه وسلم। সময় মুখতসর অইয়ে, আঁই ফুরা দি। আঁর উম্মত অল যেত্তন মাঝে সুদি মামলা গরিবো, إذا تبايعتم العينة, আঁর উম্মত অলে যেত্তন মাঝে সুদি মামলা গরিবো, সুদ হাইবো, সুদ লইবো, সুদি মামলা গরিবো, হেন্দিল্লা জুয়া খেলাইবো, নিশা হাইবো, আল্লার নাফরমানি যেত্তন মাঝে ওভার গরি ফেলাইবো, ورضيتم بالزرع, যেত্তন মাঝে মানুষ অল খেত হলাত লই ফল অই যাইবো গই, وأخذتم أذناب البقر, হেন্দিল্লা মানুষ অল গরু চঅল লইয়রে, আল চাষ লইয়রে, খেত হলাত লই যেত্তন মাঝে ফল অই যাইবো গই। আল্লার জাতে পাকর পয়গম্বরর জুবানে ফরমাদ্দে, سلط الله عليكم ذلا। আল্লার জাতে পাকে যে কওমে সুদি মামলা গরে, আল্লার জাতে পাকর পয়গম্বরে ফরমাদ্দে, যে কওমে খেত হলা লই ফল অই যাগই, গরু মুষর লেজ ধরি থাইবো, গরু মুষ লইয়রে দাসে ফালা ঝুলাত মাঝে দাসে মানি, আল্লাহ আল্লার রসুলর আহকামর হনো পরোয়া ন গরিবো। سلط الله عليكم ذلا। আল্লার জাতে পাকে এ কওমর উঅরে বেইজ্জতি নাজেল গরিবো। দুনিয়ার মাঝে ইয়াত্তুন আরো বেইজ্জতি আর আছে না আঁরাল্লা? হ্যাঁ? ঘরে ঘর বাজাইয়া, হ্যাঁ? চাইলে এ আসরত তো রাস্তা বাই নেড়িলে, এ পর্দাদরি মাইয়াফুয়াইন রাস্তার মাঝে হজনর মরতফুয়াইন্দর ডুয়াত বাড়ি হা, ঘিসা ঘিসা, এন থং জাগা, এদুন মানুষ বসতি গরো, নিজর ঘর বাড়ি ফেলাই, সসম্পদ ফেলাই, ইয়াত্তু আরো বেইজ্জতি আর কি আছে? আল্লাহ বুঝিবাল্লা তৌফিক দান গরো। এলা আইয়ো, ইয়া হতান হই আঁই ফুরা দি। তইলে আল্লাহ ফরমাদ্দে, "ويستبدل قوما غيركم।" তোঁয়ারা যে জাগাত আছিলা, হে জাগার মানুষ অলে যদি দুশমন অলরে যদি এরে তোঁয়ারা মুন্তু যাইয়েরে দুশমন অলর জালেমর জুলুমরে ন চঅ অইলে, তোঁয়ারারে হে জাগাত্তুন লারি ফেলাই, তোঁয়ারার দাসে জাগাত আর হদুন কওম আনি দিয়ুম। এন হইয়ে দে ওয়া। আঁরা হে জাগাত আছিলাম দে, হুদে ফারা দিয়াত, কুলি দিয়াত, চাঁদা দিয়াত, হেন্দিল্লা দাসে, হনকিয়ে খেত হলাত গইজ্জে দে অইলে কাফের আদ্দে মুশরিক হনো যদি লন্টিং পুলিশ যাইয়রে, নিজর অত খেতির মাঝে যদি বাইয়ন আদ্দে মরিচ তুলে দে অইলে, নিজর বিড়াত্তু যদি রাতা কুড়া বিষর কুড়া ধরি লই যা দে অইলে, হনকিয়ত্তুন দাসে মানা গরিবাল্লা হিম্মত ন আছিল না? এই হিসাবে জুলুম গইজ্জে কি ন গরে? জুলুম গইজ্জে। তইলে আরকানর মাঝে আঁরা বেগ্গুন কি লই, গরু চঅল লই ফল অইলাম দে তল্লা, খেত হলাত লই ফল অইলাম দে তল্লা, জুলুমরে জুলুম ন বুঝি দে তল্লা, আরেকজনর ফিছালি আরেকজন আছিলাম দে তল্লা, একজনর লেজত ধরি একজনে টান্নি দে তল্লা, একজনরে একজনে লাগাই দি দিয়রে জুলুম গরাই দে তল্লা, আল্লার জাতে পাকে আঁরাত্তুন দেশ হারি লইয়ে দে। তইলে দেশ হারি লইলে কি গরা ফরিবো? আল্লার জাতে পাকে ফরমাদ্দে, আঁই তোঁয়ারারে এজাজত দি ফেলাইয়্যি, তোঁয়ারা জেহাদর মাঠত যঅ, জেহাদর মাঠত যঅ। তোঁয়ারাত্তু যে দেশত্তু নেলিয়া ফইজ্জে, হে দেশ ইয়ানর মাঝে তোঁয়ারা জেহাদর রাস্তা বাই যঅ, জেহাদর রাস্তা বাই মানে আরকানত ফোঁছিবা দে নঅ, হে জাগাত যদি অরে যঅ অইতে গেলে জেহাদর যন মানি জন্নতর দরওয়াজার মাঝে কদম রাখন। আল্লার পয়গম্বর ফরমাদ্দে, الجهاد مختصر، الجهاد مختصر، الطريق إلى الجنة। জেহাদ হদে ইয়ান জন্নতত যাইবাল্লা বেহতর সবসে বাইট্টা রাস্তার ভুতরত্তুন বাইট্টা রাস্তা। নামাজর রাস্তা লই, জকাতর রাস্তা লই, হজর রাস্তা লই, জিকিরর রাস্তা লই, তবলিগর রাস্তা লই, তালিমর রাস্তা লই অরে যে জন্নতত যাইবো, রাস্তা ইন বউত দূরে। জন্নতত যাই ফারিবো, কিন্তু আল্লার পয়গম্বর ফরমাদ্দে, الجهاد مختصر طريق إلى الجنة। জেহাদ হদে ইয়ান এক্কান এন বাইট্টা রাস্তা, যিয়ান লইয়রে হারা জন্নতর মাঝে ফোঁছি ফারে। হারা হডে ফোঁছি ফারে? জন্নতত ফোঁছি ফারে। যে হনো মানুষ জেহাদত যাইবো, আল্লার পয়গম্বরে ফরমাদ্দে, ثلاثة حق على الله عز وجل। তিন কিসিমর মানুষ অলর উঅরে আল্লার জাতে পাকর মদত গরন্নান বলে আল্লার হক। তিন কিসিমর মানুষ তিন কিসিম হাম গরিবো। এ তিন কিসিমর মাইনষর উঅরে আল্লার জাতে পাকে, আল্লাহ নিজে হুদে রহমত দে করম গরিয়রে নিজে জিম্মা লইয়ে দে তারার উঅরে মদত গরন্নান। আল্লার নবীর জুবানে ফরমাদ্দে, ثلاثة حق عز وجل عونهم। তিন কিসিমর মানুষ অলর উঅরে আল্লার জাতে পাকত্তুন মদত গরন্নান হক। 1 নম্বর, المكاتب الذي يريد الأداء। আগর জমানাত গুলাম বান্দি আছিল, মকাতব গুলাম। যিন লইয়রে বদলে কিতাবত গইজ্জে, এ বদলে কিতাবত আদা গরিবাল্লা মেহনত গরে দে মানুষ ইবারে আল্লার জাতে পাকে মদত গরে। 2 নম্বরর মাঝে আল্লার পয়গম্বরে ফরমাদ্দে, والناكح الذي يريد العفاف। 2 নম্বরর মাঝে ও মানুষ যে মরতফুয়াদ্দে মাইয়াফুয়াইয়ে নেকা গরিবো দে, নিজরে নিজে গুনাত্তু বাঁচাইবাল্লা, নিজরে নিজর দামানরে নিজে গুনাত্তু বাঁচাইবাল্লা, নিজরে নিজর কাছে পাক দামান রাখিবাল্লা, আল্লার জাতে পাকর আদ্দে রসুলর নাফরমানি ন গরিবাল্লা নেকা গরিবো। কি গরিবো? নেকা গরিবো দে। গুনাত্তু বাঁচিবাল্লা, ইমান বাঁচাইবাল্লা, আল্লার দরবারত যাইবার সময় সাফ সুতরা অই যাইবাল্লা, জেনার মাঝে মুরতাকিব অওয়া ন ফরিবাল্লা, যে হনো উগ্গা মাইনষে নেকা গরিবো, হেন্দিল্লা মরতফুয়াদ্দে মাইয়াফুয়ারে বলে আল্লাহ মদত গরন্নান আল্লার হক। ইয়ান দি আরেক্কান হই, এহন জেনা কি বিয়াতাগুনে বেশ গরের নাকি আবিয়াতাগুনে বেশ গরের? এডে কেম্পত আই দেখিদ্দে তো বিয়াতাগুনে বেশ গরের বাংলা। আল্লার পয়গম্বরে হাদিসত ফরমার, ثلاثة لا يكلمهم الله يوم القيامة। তিন কিসিমর মানুষ লই বলে আল্লার জাতে পাকে কিয়ামতর মাঠত ন মাতিবো। ولا ينظر إليهم, আল্লার জাতে পাক মানুষ ইনর তরফ রহমতর নজরে ন চাইবো। ولا يزكيهم, আল্লাহ তারার গুনারে মাফ ন গরিবো। এক সাহাবি উডে হদ্দে, ইয়া রাসূলুল্লাহ, যেতারা লই আল্লাহ ন মাতেদ্দে অইলে, আল্লাহ ইতারার উজুর রহমতর নজরে ন চাদ্দে অইলে, তারার গুনায়ে যদি মাফ ন গরেদ্দে অইলে, خابوا وخسروا, মানুষ ইন তো ধ্বংস অই গিয়ে গই, বড় নুকসান উঠাইয়ে। এ তিন কিসিমর ভুতরত্তুন এক কিসিমর মানুষ الشيخ الزاني, বিয়াতা মাইনষে জেনা গরে দে ইতারা। বিয়াতা মানুষ জেনা গরে দে ইতারা। কুরানি ভাষার মাঝে কুরানি কানুন, যে হনো বিয়া গইজ্জা মানুষ অলে আবিয়াতা মাইয়াফুয়ার লই, ইয়া তো বিয়াতা মাইয়াফুয়ার লই বিয়া গরি বাদে জেনা গরিবো। শরীয়তর কানুন অইলদে মানুষ ইবার উঅরে 100 দুরা ন, 100 দুরা ন, বিলর মাঝে লই যাইয়রে আম মানুষ অলে দেখে ফান, এসসিনা গাড়ি ফেলাইয়রে ফাত্তর মারি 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 ফেলন। এত বড় আল্লাহ নারাজ। আবিয়া তাই গরেদ্দে অইলে কিয়া? আল্লাহ ফরমাদ্দে, الزانية والزاني। যদি জেনা গরইয়া মরতফুয়া আর মাইয়াফুয়া যদি জেনা গরে দে অইলে, فاجلدوا كل واحد منهما 100 جلدة। ইতারারে 100 দুরা মারো। হয় দুরা? 100 দুরা। এহন জেনা বেশ অইয়ে নাকি হম অইয়ে? এতল্লা বে আল্লাহর গজব আইয়ের, এতল্লা বে আঁরাত্তুন দাসে আল্লাহর রহম আর করম আঁরার সাথে শামিল নঅর। তিন কিসিমা, তিন কিসিমা মানুষ যিনর উঅরে আল্লাহর মদত গরন্নান দাসে হক। আল্লাহ মদত গরন্নান হক দে। তিন কিসিমর মানুষ, ইন মানুষ, المجاهد في سبيل الله। যিন আল্লাহর রাস্তার মাঝে কি গরে? জেহাদ গরে। যিন আল্লাহর রাস্তার মাঝে জেহাদ গরে। এহন আরকানর মুসলমান বেশি দুঃখিতা কওম, বেশি দাসে দুঃখিতা কওম, এত বেশি দুঃখিতা কওম। আজিয়া 78 বছর ফইজ্জন্ত আঁরারে জুলুম গরি আইতে আইতে ওয়াক্তন ফওয়াক্তন আঁরারে এক্কানা রতু আইতে আইতে ঘরদুয়ার বাঁধি, হেন্দিলা সসম্পদ কেচ্ছু জমা গরি আইলে মত্তর দুশমন অলে আঁরারে নাল গরি দিয়রে, আঁরার উঅরে হামলা গরিয়রে, আঁরারে আব্বার হিজরত গরিবাল্লা মজবুর গরে। এন এন গইত্তে গইত্তে 91র মাঝে, হেন্দিল্লা নর্টার্ন সেনার মাঝে, হেন্দিল্লা নর্টার্ন সেকুন্ডর মাঝে, হেন্দিল্লা 2024-র মাঝে, ওই পারে এমন তো আরেকবার গিয়ে। কেন হঅ? তইলে আঁরার জাগা, আঁরা তাই ন ফারি দে কিয়ল্লা, অনরা ইয়ান হই ফুরাদি। আঁরা হেডে ঘর বান্দিলাম দে এডে, হেন্দিল্লা হেডে বাসা বাইন্দো দে এডে। নিজর বিবি বাইচ্চা লই ফুত যিয়ান লইয়রে দাসে এক্কানা রইদত্তু আদ্দে ঝরত্তু সরদত্তু বাঁচিবাল্লা বাসা বাইঞ্জো দে না। বানা ইনসান থাকে দে নাকি আর কিচ্ছু থাকে এডে? উন্দুর ন থাকে? জুন্না উন্দুর, তেইল্লা সুরা, ঠট্যাং, বড় উন্দুর, তোঁয়ার বিবি বাইচ্চা লই ফুত যিয়ান লইয়রে হেডে জিন্দেগি গরিবাল্লা দুয়া কুট্টাই, রাঁধি বাড়ি হাইবাল্লা এক্কান বাসা বাইঞ্জো দে, ঘর বাইঞ্জো দে, ইয়ানর মাঝে জুন্না উন্দুর আদ্দে বড় উন্দুরও থাকে দে না? বড় উন্দুর, জুন্না উন্দুর, তেইল্লা সুরা ইন দিনত নেলে নে? হত্তে নেলে? রাতিয়া ন? রাতিয়ায়ও হতুনত? মানুষ যেত্তত 10 11 বাজে, যেত্তর মাঝে ঘুমত ফরি যাইবো গই, যেত্তত মরি যাইবো গই। জুন্না উন্দুর আদ্দে বড় উন্দুর বেগ্গুন ঘরত আগাগুরা নেলিয়রে, ঘরর আগাগুরা নেলিয়রে ছিঁ ছিঁ গরে দে, ঘরর আগাগুরা নেলিয়রে বেড়া দে, হেন্দিল্লা রাতিয়া উডিয়রে তোঁয়ার বিদ্যানরে দাসে কুনা হাডে দে, তোঁয়ার দাসে হাইজ্জার তলা হাডে দে, তোঁয়ার দুলর তলা হাডে দে, তোঁয়ার দাসে চইলর বস্তার কুনা হাডে দে। এ জুন্না উন্দুর আদ্দে বড় উন্দুর হঁত্তে হাডে? রাতিয়া। তইলে রাতিয়া কিয়া হাডে, দিনত কিয়া ন হাডে? দিনর মাঝে ঘরর মাঝে মানুষ জিয়াতা থাকে দে তল্লা, লড়াচড়া থাকে দে তল্লা। ঘরর মাঝে দুশমন আছে they in, জুন্না উন্দুর আদ্দে বড় উন্দুর লড়াচড়া ন থা। যেত্তর মাঝে ঘরর মানুষ অল ঘুমত ফরি যাগই, হেতুনর মাঝে জুন্না উন্দুর আদ্দে বড় উন্দুর নেলিয়রে ছিঁ ছিঁ গরে দে না। ইয়া মুহতরম আর বুজুর্গ দোস্ত, আরকানর মুসলমান অল বেগ্গুন দাসে ঘুমত আইস্যিল দে তল্লা। আল্লাহর পয়গম্বরর হাদিস মোতাবেক খেত খলা লই ফঅল অই গেইল গই দে তল্লা। গরু ছল ফালর মাঝে ফঅল অই গেইল গই দে তল্লা। সুদি মামলা হারামি গরর মাঝে বেশ কম অই গেইল গই দে তল্লা। আল্লাহ জাতে পাকে জুন্না উন্দুর নেলা দিয়রে আঁরার বিদ্যানর তলা হানা গইজ্জে, আঁরার দাসে হাইজ্জার তলা গরি, হানা গরি আঁরারে এক মুহূর্তত দেশত্তু ছাড়া ফাইয়ে দে। এলা উন্দুর অইলে ঘরত কি লাগে দুঁরাইবাল্লা? উন্দুর ন লাইবো? উন্দুর লাইবো নে বিলাই লাইবো? বিলাই। যদি ঘরর বুইজ্জায় এন হঅ, উডা এতে ঘুম যাই ন ফারি, ঘুম হমি গিয়ে দে মানুষ। ঘরর মাঝে তো উন্দুর না, বিলাই নাই। এক্কান 10,000 টিক্কা লই যাইয়রে উগ্গা দাসে মার্কেটত্তু বিলাই কিনি আগই। আইল্লা ফুয়া যদি যাইয়রে 10,000 টিয়া দি 10 যদি প্লাস্টিকর বিলাই আনে, কিয়র বিলাই? ঘরর চাইরো হাঁসার মাঝে বুয়া দিয়ে। রাইত্যা গিরস্ত ঘুম গিয়ে, ফত্তিনত্তুন আরো উজরও বেশি অইয়ে, টফর টফর ফরাইও আদ্দে মাথায়ও বেশি অইয়ে। হেতুনত মাঝে তার ফদ্দিন বিন্না দাসে গিরস্ত আইল্লা ফুয়ারে মাথায় হঅদ্দে, উডা, তরে হাইল্লা বিলাইল্লা দি বেড়াইলাম দে, বিলাই ন আনর নাকি? হঅদে দাদা, উগ্গুয়া ন, 10 আন্নি। হডে? হদে ফত্তি বিড়ালির মাথা মাথা ঘরর কুনা কুনা বোয়াই দিয়ে দে না? হদে এন্দে ন, কিবিলা আইন্নদ্দে, হুন্তু আইন্নদ্দে? হদে মার্কেটত্তু আইন্নে দে, যে ফুডু দে দে, ইন্তি দাসে প্লাস্টিকর ভিড়ে বিলা বেচে দে সুন্দর সুন্দর, ইন্তি 10 আইন্নে দে না? ওডা প্লাস্টিকর বিলাইয়ে উঁদুর ধরে নাকি? ফরানআলা বিলাই ন লাইবো না? ঝাটকা মারিয়রে উঁদুর ধরে দে এন্দিল্লা বিলাই ন লাইবো না? প্লাস্টিকর বিলাইরে উঁদুর ধরিবো না? প্লাস্টিকর বিলাইয়ে ন ধরিবো দে ন নে? ইয়া মুহতারাম আর বুজুর্গ দুস্ত, সাহাবায়ে কেরাম 10 জন অনর ফরে, হাত জন, 700 জন অনর ফরে, 1000 জনরে দুঁরাই ফাইজ্জে, 1000 জনে দাসে 3000 জনরে দুঁরাই ফাইজ্জে। কিয়ল্লা? ইনর ভুতরে ইমান আছিল, ইনর ভুতরে ফরান আছিল, ইনর ভুতরে গায়রত আছিল, ইনর ভুতরে ঘিন ফিত্তা আছিল। আঁই আর দে অনে প্লাস্টিকর বিলাই লই দে তল্লা, উরা ভরা গরু, এক জোড়ায় দাসে বিলর মাঝে আল সইতো লামাই ন ফাইল্লে, উরা ভরা গরু ইন ফালিবল্লা, আইল্লা রাখন, কিল রাখন, কুইজ্জা মারন, হনো ফায়দা আছে না? ফায়দা আছে না? নাই। ক্যাম্পো ভরাইয়া মুসলমানর ফুয়াইন, ক্যাম্পো ভরাইয়া মুসলমানর ফুয়াইন, আঁরার দেশ হারি লইয়ে দে, আঁরার বাপ-দাদার দিন না, না, এখানে দেশ হারি লইয়ে দে। আরকানর জমিনর মাঝে যদি বানা 400-500 মানুষ মুসলমান যাইয়েরে যদি গরিব গুরবা মানুষ অলত্তু যাই জিহাদ গরা ফরে দে অইলে, এডে যদি আঁরা বুট ফিঁদি ফিঁদি নাট্টে চুল হাডি হাডি থাকি দে অইলে, উরা ভরা গরু থাকি, ও বুইজ্জে এ দাসে এন্দিল্লা 10 প্লাস্টিকর বিলাই আনি দিয়ে ঘর ফুরাই যেবার ন অইবো না? আল্লাহ জাতে পাকে বুঝিবল্লা তৌফিক দান গরো। এ আবু জাইল্লারে যেত্তর মাঝে আব্দুল্লাহ বিন মাসউদে মারি ফেলার, মাইজ্জে দে আবু জাইল্লারে হনে? মুআজ আর দে মুআওয়াজ। ফরান যার যার অইয়ে, হযরত আব্দুল্লাহ বিন মাসউদে গলার তুরি ধরিয়রে হদ্দে, "ও আবু জাইল্লা, তুই তো ইয়া যাবি গই জাহান্নামত।" হে তো উনত ইতে হদ্দে, "তুই তো বেশি উচল জাগাত ঠেং দিয়স, বেশি উচল জাগাত ঠেং দিয়স। আঁরে মারিলেও আঁর বেইজ্জতি ন অইবো, কিয়া আঁরে আইল্লা সাইচ্চা মাইনষে মাইজ্জে দে তল্লা।" হনে মাইজ্জে দে? আইল্লা সাইচ্চা মাইনষে মাইজ্জে দে তল্লা। মাইজ্জে দে ইবা হন? মুআজ, আর উগ্গা মুআওয়াজ। মুআজ আর দে মুআওয়াজ, গুরা গুরা নজুয়ান, হইচ্চা ফুয়া দুয়াইয়ে আবু জাইল্লারে মারি ফেলাইয়ে দে, লাশত্তুন ফরান যাইবার অত্তর মাঝে হল্লা ছিঁড়িয়রে হাডি আনি, গদ্দানারত্তু ঠেং দি আবু জাইল্লারে মাইজ্জে দে ইবা হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। তলে যেত্তর মাঝে গদ্দানারত্তু ঠেং দিয়ে, দাড়ি ধইজ্জে বলে, কি ধইজ্জে দে আগে? এন হইবে ইয়া, আবু জাইল্লায়ও দাড়ি রাখে নাকি? আঁরার উম্মতে মুহাম্মদী অই কুরআন মানইয়া, রসুল মানইয়া হইয়রে, মুসলমানে হইয়রে দাবা গরইয়া দাড়ি ন রাখে। আবু জাইল্লা কুরআনর দুশমন অই বাদে, রসুলর দুশমন অই, আল্লার দুশমন অই বাদেও দাড়ি রাখে। বুহারি শরীফর রেওয়ায়াত, আবু জাইল্লা দাড়ি ধরিয়রে হদ্দে, গদ্দানারত্তু ঠেং দিয়রে, তুই দাসে আল্লার দুশমন, জাহান্নামত যাবি, এন হইয়রে তুই বেশি উচল জাগাত ঠেং দিয়স, ইয়ানি বেশি বড্ডা উগ্গা মাইনষর দাসে গদ্দানাত ঠেং দিয়স, আঁরে মাইল্লেও হেত বড় হতা ন অয়, কিয়া আঁরে হদুন আইল্লা সাইচ্চা মাইনষে মাইজ্জে দে তল্লা। কিয়া মদিনার মাঝে আল চাষ গরা, খেত বাগান গরা গরিব মাইনষে গইত্তো দে। ইবা অইলদে হযরত মুআজ আর দে মুআওয়াজ। তলে জেহাদত গিয়ে দে ইন গরিব গুরুবা অল। ইয়া মুহতারাম আর বুজুর্গ দোস্ত, আরকানর মাঝে গরিব গুরুবা অলর ফুয়া ডর লাগা দিয়েরে বই থাইলে ন অইবো। মলই অলর ফুয়াইন দিয়া ফরিবো, মাস্টর অলর ফুয়াইন দিয়া ফরিবো, ফইসাওয়ালা মাইনষর ফুয়াইন দিয়া ফরিবো। আঁই আর দে অনে যদি মাদ্রাসা লই ফরি থাইদ্দে অইলে, আঁই আর দে অনে হেফজহানা লই ফরি থাইদ্দে অইলে, আঁই আর দে অনে সদরি লই দুয়ান লই ফরি থাইদ্দে অইলে, ফাড়া সুড়া যদি আওয়াম মাইনষর ফুয়াইন, বাল ফুয়াইন অলে যাইয়েরে যদি আল্লার রাস্তার মাঝে শাহাদত যাই, আরকানর মাঝে এদুন 40 লাখ রোহিঙ্গার হক তোয়াইবাল্লা যদি জঙ্গলে জলে তোয়াদ্দে অইলে, আঁই আর দে অনে যদি জানার দে মাল লইয়েরে তারারে মদত ন গরিদ্দে অইলে, আঁই আর দে অনত্তুন ও জুন্না উঁদুর দুঁরন্নান বেশি মুশকিল ন অইবো না? হেতল্লা আল্লাহ বুঝিবাল্লা তৌফিক দান গরো। ইয়া আরো গাল চতুর বেশি, কি হঅ হই ফারে না? ওডা লারার উতারা গরুতারাত্তু আইন্য গইজ্জো ফুন ফাড়ি যার গই। হেডে তারা ভিডিপি গরি মানে কি গরিবো? মাহবুব আলম মিনার হদিবে এদিন এক্কান হতা হইয়্যে। হদ্দে হামাসত্তুন আরো লড়াই গরার মাঝে আরকানর লড়াই গরেদ্দে ইন এক্সপার্ট বেশি, বাহাদুর বেশি। অনরা ফুইন্নো ন হঅ জানি। হিতারাত্তুন মিডিয়া নাই দে। হিতারাত্তুন দাসে মিডিয়া নাই দে, রিপোর্টার নাই দে। তারা ভিডিও গরার মাঝে এক্সপার্ট ন দে তল্লা, জলে জলে দে তল্লা, তারাত্তু মুশকিল অইয়ে দে। তারার লড়াইর মাঝে হাতিয়ারর গুলার মাঝে ভিডিও কেনগরি গরিবো? হেং চুলার মাঝে হনো গিয়ে যদি হনো হতা হঅর দে অইলে, তাত্তু এতে জেহাদত যাইতো মন নাই। তাত্তুন তারারে দিতো মন ন হঅ দে তল্লা কি হঅ হই ফারো না। ইন হদ্দে বানাউটি জুরা দিয়ে দে ওয়া। ইন কি? বানাউটি জুরা দিয়ে দে। এ অবস্থা অইয়ে দে অবস্থা লই আরকানত যাইবার নামত দাঁড়ানো ফরিবো। এ হনো এত্তর মাঝে দুনিয়াত হনো ওয়ার্ল্ডত, হনো সময়ত তারিখত নাই দে, হনো কওমে, হনো দেশে, হনো রাজায়ে, হনো বলঅলায়ে, হনো ফইসাঅলায়ে, হনো কওমরে দেশর হক লই দিয়ে দে এন নাই। যার হক তাত্তু লওয়া ফরিবো। আল্লাহ বুঝিবল্লা তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين.